สักกาเรนะ ตังสังฆังอะภิปูชยามะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเท สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ มะยังภันเต ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ ทุติยัมปิ มะยังภันเต ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ ตะติยัมปิ มะยังภันเต ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธังสะระณังคัจฉามิ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลังวิโสทะเย นี่ นั่งนี่ ไปได้ นั่งนี่ เอาเรียบร้อย ไว้ นิพพานัง เยนะ กะนัง ธัมมัง เยนะ ปัจจยัง ปัตติโต ธัมโม มัคคัง โพธิสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย เปญญาสัตว์บริวาร หรือเอาญาคุปาราชา ทุกเตียนไปสู่ อโศการาม พร่ำสักการะปู๋จามหาเจติยธาตุ ด้วยอันเคารพครบนำ ปทักขิณาสามหมดแล้ว ก็แต๊แป้งนี้ บิณฑบาต ปิตนะ โภชนาหาร ตังจีวร จีรณะ เภสัชปัจจัย เป๋นไตยตานแก่ภิกขุสังฆะตังหลายแล้ว ก็ฮักษาศีลฟังธรรมเตสนาตลอด 7 วัน 7 คืน และประก๋านนึ่ง ส่วนว่า พระมหากษัตริย์ก็ฮักษาศีลห้าเป๋นนิจการอันเตี้ยงแต๊ และฮักษาอุโบสถศีลอันมีองค์แปดแล หื้อกำสอนแก่เต๊าพญาและสมณราชและท้าวราชมนตรี ตถาปัจจากะกะวันปาตุกะกุศลบุญกรรมตังหลาย คือว่าตานะ ศีลา ฟังธรรมไปใจ๋ๆ มหากษัตริย์ราชาก็เสวยสัมปติสุขสวัสดีด้วยเจจานุภาพราชา ไปด้วยสักการะก๋านประจุมด้วยตะมวลโดยทศธรรมนะ 10 ประก๋านนะ ทะโกทะกะทิวะสัง ราชาภิกขุสังฆา อุปสกัง กปิตวา ภันเต อะหัง สันตะวุตติ โพธิสัตตานะ วิเศษาราชา สิติวิหารัสสะ หัสสะนิโว ยัมปิ ในวันนึ่ง ยัมปิ ในวันนึ่ง พญาธรรมโอคากราช ในตำเปิ้งนาในราชงาหอละไทยแล้ว ไทยฮู้แจ้งก็ไปสู่อโศการามธรรมมหาวิหาร ไหว้สาสายังตถาคตเจ้าตังหลายแล้วก็ถามว่า ภันเต ข้าแด่สังฆเจ้าต๋นข้าอันประกอบโดยจิตตปสาทะศรัทธาในคุณพระพุทธศาสนา ก็ได้เป่าเอิ้นได้สร้างมหาวิหาร 64,000 หลัง ด้วยสาอาสนะเข้าของนะ เงินคำเสี้ยง 96 โกศทราย สร้างมหาเจดีย์เจ้า 84,000 หลัง ก็เสี้ยงเข้าของนะ เอาไป 96 โกศ หื้อแก่เบิกใบไร้สีฉลอง ก็เสี้ยงเข้าของมากนักแล หื้อสร้างเสนาสนะตี้อยู่สำราญพระสังฆเจ้าตังหลาย ก็จ่ายเข้าของเป๋นตานมากนักแล ได้อุปัฏฐากภิกขุเจ้าตังหลาย โดยบิณฑบาตจีวรกิรณาปัจจัย ไตยตานมากนัก สันนี้ข้าก็จักได้จื้อว่าเป๋นศาสนาแห่งตถาคตสืบเจื้อ พระพุทธศาสนาหื้อเป๋นไปไปนา อันจะลือว่าอันอาคันแต๊อันมีบุญกิริยาไปนาก็มายุยงแล้ว ส่ง 12 ภิกขุ ส่วนภิกขุสัมปะคะเจ้าตังหลาย ก็เอาสรรเสริญว่าตั๋วมหันตศาสนาทายกะปัจจยา ทายโตโหติ ดูรามหาราชอันประกอบโดยจิตตปสาทะอันยิ่งล้ำใน พระพุทธศาสนาก็ได้บำเพ็ญมหากุศลบุญอันมากนักสันนั้นก็ดังอั้นก็ดี ก็บ่ได้จื้อว่าเป๋นสัตถาสายกะอันสืบเจื้อศาสนาหื้อเป๋นไปยืนยาวได้เตื้อแล เต้าใดหื้อว่าเป๋นปัจจัยทายกะ อยากว่าเป๋นบุคคลผู้ใดหื้อปัจจัยตังสี่เป๋นต้านก็แลอยู่นั้นดอก อัตตบุคคลาตัญญูภิรัตตัญญา เสติโสนาทโยนามา ดังนี้แต๊ บุคคลาผู้ใดได้หื้อลูกจายก็ดี หื้อลูกญิงก็ดี ไปบวชในศาสนา ดังอั้นบุคคลาผู้นั้นจึงได้จื้อว่าเป๋นศาสนาทายาทะ เป๋นผู้สืบเจื้อพระพุทธศาสนาหื้อเป๋นพุทธศาสนายาวนานเตี้ยงแต๊ดีๆ เอกราชา สังฆวัสสะจานัง สุตวา อัตตจิตโต อัตโต อุตตมะหินทานัญจะ มิตตัญจะ ปะเสติโต จนากาโยนา ดังนี้แต๊ บุคคลาผู้ใด ลูกจายก็ดี ลูกญิงก็ดี ได้บวชในศาสนา ดังอั้นบุคคลาผู้นั้นจึงได้จื้อว่าเป๋นศาสนายากะ เป๋นผู้สืบเจื้อพระพุทธศาสนาหื้อเป๋นพุทธศาสนายืนยาวเตี้ยงแต๊ดีหลี เอกราชา สังฆวัจจนัง สุตวา อุตตจิตโต อัตตโน อุตตมะหินทานัญจะ สังฆามิ กัตวา ปะเสติ เมื่อนั้น ส่วนพญาธรรมอโศกราชได้ยินยังกำพระสังฆเจ้าตังหลายกล่าวดังอั้นก็มีใจ๋จมจื้นยินดีมากนัก กล่าวแก่เจ้ารากับโดยมหิทธิธาราชกุมารเป๋นลูกจายแห่งต๋นแล นางสังฆมิตราราชธิดาผู้เป๋นลูกญิงแห่งต๋นว่า ดูราเจ้ากูลูกหลักตังสอง ก็ประกอบด้วยจิตตประสาทศรัทธา ก็ยินดีในพระพุทธศาสนา ใค่หื้อเป๋นศาสนาทายกะดีแลดีหลี เจ้าตังสองคนปี้น้อง ออกจากฆราวาสไปบวชในพระพุทธศาสนา ยังจักได้จื้อว่าอันเมื่อนั้นนะ มหินทนะราชกุมารก็มีใจ๋ใค่บวชแล้วแล กับมาตาได้ยินปิตาธิราชตาต๋นป้อกล่าวดังอั้นก็เป๋นอันได้คุณคุ้มคำมา คะนิงมากนักก็กล่าวตอบปิตา ราชปิตาว่า สาธุปิตาธิราชเจ้า สาธุดีนักแล ต๋นข้าจักได้บวชในพระพุทธศาสนา เปื้อปิตาธิราชได้พระศาสนาทายกะแลว่าอั้น แม้นว่านางสังฆมิตราธิราชธิดาก็ขานว่า ข้าจักไปบวชพร้อมโดยปี้แห่งข้า ต๋ามกำสอนต๋ามปิตาราชธิดานั้นจะแล ว่าอั้น อัคคิทัตตาพราหมณกุมารอันเป๋นหลานแห่งพญา ว่าข้าแด่มหาราชเจ้า ข้าก็จักบวชแลว่าอั้น บุคคลาตังสาม คือว่ามหิทธิกราชกุมารแล อัคคิทัตตาพราหมณ์กุมาร และนางสังฆมิตราราชธิดา ก็มีสมณศรัทธาในไปบวชแล ส่วนอันว่าพญาธรรมาอโศกมหาราชก็มีใจ๋โสมนัสสาจมจื้นยินดีมากนัก ก็ไหว้ภิกขุสังฆเจ้าตังหลาย ว่าพระสังฆเจ้าตังหลาย จงบวชยังลูกข้ามหิทธิกกุมารและลูกญิงแห่งข้า นางสังฆามิตาราชธิดาและหลานข้าอัคคีอัฏฐัตถะพราหมณ์กุมารเน่อ ว่าอั้นแล เมื่อนั้นพระสังฆะเจ้าตังหลายก็บวชมหินทิกะกุมารและอัคคีทัตตะพราหมณ์ราชกุมารหื้อเป๋นสามเณรแล้ว เมื่อปี๋ ป. 20 ได้ก็บวชเป๋นอุปสัมปนาคมภิกขุแล้ว ก็ได้เมื่อเถิงอรหันตมรรคธรรมวิเศษ ปฏิสัมภิทาญาณตังสี่ใน 10 มหาหานะอุโบสถะนั้นก็มีแล ส่วนว่านางอุบาสีเตียวอุปาลีเถรีเป๋นประธานแก่ภิกษุตังหลาย ก็บวชนางสังฆามิตาราชธิดาหื้อเป๋นสามเณรีแล ตั้งแต่อายุได้ 18 ปี๋ เถิงเมื่อปอได้ 20 ก็บวชอุปสัมปทาภาวะ เป๋นภิกษุณีแล้วก็มาบำเพ็ญสิกขาวัตรต๋ามธรรมนะ ต๋ามธรรมกำสอนแห่งพระพุทธเจ้า สมกำมังกำปรารถนาต๋ามบุญสมภารแห่งต๋นก็มีแล เมื่อนั้นนะ พระสังฆะเจ้าตังหลายก็ถามเถิงพญาธรรมาอโศกราชว่า ดูรามหาราช ส่วนมหาราชก็คือลูกจายและลูกญิงและลูกหลานต๋นมาบวชในพระพุทธศาสนาแล้วสันเน่อ มหาราชก็ได้จื้อว่าเป๋นศาสนาทายิกะ อันได้สืบเจื้อศาสนา หื้อพุทธศาสนา เป๋นตี้สะดวกรุ่งเรืองไปภายหน้าแต๊ดีๆ โดยสัตตวาจาทายกะดารัตติ อัตตาสะตุกิริยา อันบุคคละผู้มีศรัทธาได้ลูกจายลูกญิงหลานต๋นไปบวชในพระพุทธศาสนาแล อาจจะรับเปื้อเป๋นถือเอา กำได้แล ตกอริยะด้วยได้ตัสสะมัคคะธรรมอันวิเศษ ปราศจากศรัทธา เป๋นอาจาศรัทธาอันบ่หวั่นไหวในพระพุทธศาสนา อันได้ลูกหลานไปต๋นไปบวชในพระพุทธศาสนา ได้จื้อว่าเป๋นศาสนาทายกะ แลก็ประกอบด้วยอิติปิโสมนัสสะปราโมทย์ จมจื้นยินดีมากนัก และก็จะกระทำบุญตังหลาย มีทานบารมี ฟังธรรมเป๋นต้น บ่อุปัฏฐากภิกขุเจ้าตังหลาย และด้วยวัตถุปัจจัยไทยทานมากนักแล ก็สักการะการปู๋จาไหว้มหาเจติยสรีระธาตุพระพุทธเจ้าไปใจ๋ๆ ด้วยอันครบก็มีแล อัคคิปู๋จา มีนิจิตเตสนา นิจิตเตวะประก๋านนึ่ง ส่วนว่าพญาอโศกมคราชต๋นนั้นก็เดินเตอก็เดินเปิงในราชมณฑลว่า เราราชมักใค่กระทำเถิงอัคคิปู๋จา อันสักการะก๋านปู๋จาพระพุทธเจ้าโดยพระเนตรโดยต๋าแก่ต๋นเอาแต๊ดีแล้ว เมื่อนั้นมีพญานาคราชต๋นนึ่งจื้อว่านาคราช มีอายุยืนตราบเสี้ยง กันทกัปดังนี้ มีเตจานุภาวะอันมีมากนักอยู่ในมหาสมุทร ในเป๋นตี้ประมาณโตโยจนะ อันเป๋นอัฏฐรัตถา เปตตะแห่งพญาอโศกมหาราชนั้น ส่วนโอพญาอโศกมหาราชก็ใจ๊หื้อไปหาพญานาคเต้านั้นแล พญาธรรมมหาโศกราชกล่าวว่า ดูกราราชต้านมีอายุยืนยาวตราบเสี้ยงพันธกัป กานั้นสันหากเสี้ยงว่า ได้หันพระพุทธเจ้าตังสี่พระองค์ อันมีพระพุทธเจ้ากกุสันทะเป๋นต้น อันนิพพานไปแล้วนั้น จุตนเปิงมีจะแล เฮามักใค่กระทำอัคคิปูจา อันปูจาพระเนตรดวงต๋า อันบ่เล็งหันดูพระพุทธเจ้า โดยจิตตปสาทะศรัทธาดีแล เอตระ จงเนรมิตยังพระพุทธรูปเต้าเต้า เอกนรกะจัตตาพุทธารูปังอภินิมมิตัง เมื่อนั้นนะ ส่วนว่ากาละนั้น ราชากะต๋นนั้นก็เนรมิตต๋นหื้อเป๋นพระพุทธรูปเจ้า อันมีสันตระสามรูป 32 ประกอบด้วยพุทธศีละโสภาคยะ คือว่า ตัวทิศามหาปุริสลักษณะ 32 อนุปัญจนะลักษณะ 80 เป๋นสัพพะนะรังสีตังหลายหกประก๋าน คือว่าขาวเขียวแดงดำหม่นเจียว สะตกฝ่ายสายงามยิ่งนัก ประดุจดังมณฑลพระจันทร์อันเปิ้นมี อันมีหมู่ดาวตังหลายหากล้อมรอบเป๋นบริวารขึ้นมาในอากาศนั้นหาตี้บ่มี เป๋นต้น ดังอั้นก็เป๋นดังดอกคำอันมีอินทรีย์ตนูใสพระเมพ หากเกี้ยวกระวัตรออกจุกกับนั้นแล มีอุปอันภูเก็ตมหาราชาคือโมรีเสมอดังยอดคำ อันลูกเหลืองงามดังวรรณรังสีตังหลายต่างๆ และกันดา อันดาขยาวัดคืนงาม กายวิดูวิราชงดงามยิ่งนักแล ราชา ตรวจว่าพญาโศกมหาราชก็บ่เล็งดูเนรมิตพระพุทธรูปเจ้าโดยปราศจากพระเนตรตาแห่งแม่งโดย จิตตปสาทศรัทธาก็ไหว้สักการะปู๋จาอันด้วยกับนมแยงแล้วก็อธิษฐาน พระเนตรตาตังสองคือเป๋นดอกแก้วนั้น ปู๋จานิมิตพระพุทธเจ้าได้จื้อว่าอัคคิสักการะปู๋จา เอานิมิตพระพุทธรูปเจ้าเป๋นอารมณ์ใจ๋ ก็บังเกิดโสมนัสปีติปราโมทย์จมจื้นยินดีมากนัก บ่อิ่มบ่ใก้ก็ปู๋จาครบถ้วนเจ็ดวันก็บ่ตวกบ่ติง กิ๋นบ่กิ๋นข้าวกิ๋นน้ำโภชนาอาหาร ก็บ่ลำบากสันใดแต๊ กันว่าแล้วแห่งกิจตังมวล อันปู๋จาตังมวลก็คือพญานาคราชต๋นนั้นคืนสู่เมืองนาคหั้นแล ว่าฉันนี้ก็เป๋นราชาฤทธิ์เดชาอานุภาวะแห่งพญาธรรมดามหาราชก็มีแล นิโครสามเณรโลก ส่วนเจ้านิโครสามเณรเมื่อปี๋ พ.ศ. ได้อุปสัมปทาเป๋นภิกขุแล้ว ก็ปรากฏจื้อว่านิโครเถระกัญญา ก็เตี้ยงยอมสังฆนายังบาตรจีวร ย้อมฝาดและสุกันดา จวนกั๋นตักไหล 500 ลูก ออกดอกไม้ ลูกดอกไม้ตักไหลได้ 500 กาอู เมื่อตานแก่เจ้านิโครระแล อันว่าสามตี้บ่ขาด เมื่อยามเจ๊าตี้นึ่ง ยามเมื่อเตี้ยงตี้นึ่ง ยามแลงเตื้อนึ่งแล กั๋นเป๋นผ้าสามผืน สุกันดาก็จวนกั๋น 500 กาอู จุวัน บ่ได้ขาดแล เจ้านิโครระเตียนยอม ปียรมาบริโภคนั้นแล ส่วนเจ้าภิกขุตังหลาย ก็ได้บริโภคปัจจัยกิลนะ อันเจ้านิโครธะเถระหาหื้อมานั้นก็มีมากนักแล พญาบังเกิดศรีเนหาฮักใน เจ้านิโครธะเถระดังอั้นก็เหตุปุพเพนิวาสอันใด อยู่ได้กิ๋นกับตวยกั๋นตั้งแต่ภวะภายหลังแล เมื่อนั้นนะ พญาก็หื้อมหิทธิกาธิราชกุมารและนางสังฆมิตราธิราชะ และอัคคิหัตถพราหมณ์กุมาร อันเป๋นหลานตั้งแต่ตนไปบวชในพระพุทธศาสนาและได้หื้อแล้วยังศาสนทายกะนั้น ยังเจ้าภิกขุตังหลาย 30 ต๋น เมื่อมีมหาโมคคัลลานีปุตตะเถระเจ้าเป๋นสังฆายกะ เป๋นอุปัชฌายะแก่ภิกขุสังฆะตังหลาย ภิกมาก็มีประมาณว่าได้ 9,086,000 ต๋น เมื่อนั้นนะ มหิทธิกกุมารบวชแล้วก็ได้ 6 วรรษา ยังมีมหาเถรเจ้าต๋นนึ่งจื้อว่า โกติสาเถระเต้า อันเป๋นลูกกินรี นางกินรีผู้นั้นก็ทรงกัปปะประสูติได้ลูกจายสองคน ผู้นึ่งว่าติสสะ ผู้นึ่งจื้อว่าสุปันติ และอภิญญาตังหก ต๋ามบุญสมภารแห่งต๋น ก็ปรากฏจื้อว่าโกติสาเถระก็มีแล ในกาละปายหลังมาแต่นั้น พญาธิลมอันเสียมาต้องก็บังเกิดแก่โกติเถระ แต่ต๋นนั้นก็ยินลำบากมากนัก ก็ ยามโป๊มาพะแนงก็นั่งพะแนงเจิงอาภาษ พะแนงเจิงอาพาธแล้ว นิพพานโดยเอาเจ้าเตโจธาตุได้สละต๋น เอาลมเอาเต้าเตธาตุตกมาแล เมื่อนั้นพญาธรรมโสกราชก็ไหว้สักการะปู๋จาพระมหากัสสปะเถระมหาเถรเจ้า โดยอนันตะยำแยง พญาก็ใส่จื้อว่า เมื่อเราราชายังเสวยราชสัมปัตติสันนี้ดังลือ ภิกขุตังหลาย เจ้าตังหลายแล จักหายาโดยอันยากสันนั้นก็บ่ควรแล โดยพญาก็หันสันนี้แล้วก็ดูคุสาบกรณีตังหลายสี่อันในหื้อไกลปราสาทเวียง ทิศตังสี่ทิศแล บกรณีอันนึ่งบำเพ็ญเต๋มด้วยน้ำเผิ้ง อันนึ่งบำเพ็ญเต๋มไปด้วย เป๋นไปด้วยบัณฑิตน้ำอ้อย อันนึ่งเต๋มไปด้วยน้ำสักการะ เปื้อเป๋นยาแก่บุคคละผู้เป๋นพยาธิและผู้มีมายุจนะ ภิกขุสังฆสังฆะเจ้าเป๋นประธาน และรอบบกกรณีนาตังมวล ในตี้อยู่ใก้ประตู๋เวียงตังสี่นั้น มี 16 อันแล ประก๋านนึ่ง พญาก็หื้อจ่ายเข้าของตังมวลเป๋นตานวันละ 600,000 กำแล คือว่าศาลาในตี้ใก้ประตู๋คุ้มน้อยแล 100,000 กำ ศาลากว้างตานก๋างเวียง 100,000 กำ ในศาลากว้างตานตี้ใก้ประตู๋เวียงตังสี่ก็ 100,000 กำนะ รอบตังมวลเป๋น 600,000 กำ ทุกวันเป๋นตานแก่สมณพราหมณ์ตังหลาย ผู้ประกอบด้วยศีลนั้นแล อันแก่ญาติยกวัตถิโมกข์ผู้นั้น คนตุ๊กข์ไร้เข็ญใจ๋ตังหลาย เมื่อจุแล ถามว่าพราหมณ์ตังหลาย ก๋านหาศีลบ่ ประกอบด้วยมิจฉาทิฏฐิ ก็ตักตั๋วอันก็ปฏิทิ พระพุทธศาสนา บ่หื้อมาฮับไตยตานะ พราหมณ์ตังหลายผู้นั้นก็ลวดถอยจากลาภสักการะก๋าน เขาบ่ได้ฮับตานผญานั้นแล เมื่อนั้นพราหมณ์ก็ตังหลาย เขาเมื่อนั้นก็ปากั๋นประกอบด้วยมิจฉาทิฏฐิแล เขาก็ปรารถนาใค่หื้อได้ฮับสักการะก๋านนั้นๆ เปื้อหื้อเจ้า ข้าเจ้าเว้นไว้ว่า เฮาข้าพเจ้าไปบวชเป๋นอาสาโลม หื้อได้ฮับสักการะก๋านเป๋นสุขแก่เฮาเต๊อะ ว่าอั้น เฮาก็หากโกนหัวแล้ว ก็หากเอาผ้าน้อมบาตรมานุ่งทรงไป ก็เอาไป ก็ปากั๋นไปบวช คือเขาตังหลาย เอาเป๋น เปื้อเป๋นเพศเป๋นอาสาโลม แล้วก็ไปฮับเอาตานผญาด้วยแต๊ หากเขาเอากองลัทธิอันเป๋นมิจฉาทิฏฐิ อันเป๋นอัญญาทิฏฐิสิ่งเดียวแล เมื่อนั้นวันนะ เมื่อวันอุโบสถศีลมาเถิง เจ้าภิกขุสังฆะตังหลาย ก็มาพร้อมกั๋นกระทำอุโบสถกรรมต๋ามธรรมนะ สอนแห่งพระพุทธเจ้า ดังอั้นสัญญาทิฏฐิตังหลายฝูงนั้นนะ เขาก็ใส่ใจ๋ว่าต๋นเขาได้กุศลเป๋นภิกขุมาพร้อม เปื้อจะกระทำอุโบสถกรรม ว่าอั้น สังฆะเจ้าตังหลายกล่าวว่า เขาฝูงนี้ เวเนยบุคคละ ได้ว่าเฮาบ่กระทำอุโบสถกรรมได้แล กิจกรรมอันพระสังฆะเจ้ากระทำอุโบสถกรรมในอโศการามนั้นนะ ลวดขาดเสียไป 7 ปี๋แล เป๋นดังภิกขุอัญญาทิฏฐิตังหลายอั้นก็หากอยู่เป๋นจุมนานึ่ง เขาก็ได้ เขาก็ไปใส่ใจ๋ว่าเขาจักกระทำนะ อุโบสถกรรมนะ เต็งว่า เก๋งว่าอันเขาจักได้ไปพร้อมกั๋น อาสัตยะ อาสติอัญญาทิฏฐิแห่งเฮา พ่องปู๋จาไหว้ พ่องกระทำมา ปัญจรัตน์อันนะ อันห้าแห่ง คือว่าไฟกองใหญ่ สี่อันไว้ในทิศตังสี่นะ ต๋นนั่งต๋ามก๋าง คือไฟสี่ตังสี่ด้าน ฝ่ายบนนี้สอดโดยรัศมีพระอาทิตย์ พ่องก็กระทำต๋ามพระอาทิตย์ คือว่าผ่อด้วยมหาโมกขมาริยาพระอาทิตย์อันออกมากั๋นพระอาทิตย์ขึ้น เขาก็แหงนขึ้นไปต๋ามพระอาทิตย์ ตะตกลงเขาก็เต้าหงายไป เขาก็พร้อมกั๋นว่า สันนี้เป๋นอุโบสถกรรมแห่ง เป๋นวินัยเป๋นอายกรรมแห่งเขาตังหลาย บ่ลีดเสีย บ่ม้างเสียยังธรรมวินัยแห่งสรงฆ์ตังหลายแล ฝูงนี้โดยของปฏิบัติแห่งเฮาเต๊อะ ว่าอั้นนะ ลวดเป๋นสองคณะอยู่แล ตัทธาโมคคัลลีปุตติเถระเถโร เมื่อนั้นมหาโมคคัลลีปุตติเถระต๋นเป๋นสังฆมายกะก็รำเมิงว่า อุปนังนาถานินังจิรา เสเยวะจิตตา อทิตังอธิการัง อัตถวิสติ วาอธิการนเหตุการณ์นะ ราตรีเกิดมีเป๋นสัตว์นี้ บ่นานเต้าใดจักเป๋นโกลาหลอนตราย อันนึกหยาบนักแก่ภิกขุสังฆะตังหลาย เปิงจักแลเหตุว่ามิจฉาทิฏฐิกรรมตังหลาย จุ่งเป๋นมรณะมลทิน แก่พระพุทธศาสนา ก็หื้อพุทธศาสนาเป๋นทิละทิฏฐิ ติกะไปหน้านั้นแล ผู้อื่นก็บ่อาจจักสามารถจักระงับได้เสียยังอธิกรณ์กาละอันนั้นได้ เต้าจักมีเฮาต๋นเดียวอันเปื้อจักระงับเสียจะแลเมื่อต๋นเฮาแล อยู่ในหมู่ภิกขุสังฆะอันนี้ก็มีอานุภาวะอันน้อย บ่อาจจักระงับเสียยังอธิกาละอันนั้นได้จะแล เมื่อเฮาเป๋นเอกภาวะอยู่ผู้เดียว ในตี้ใดตี้นึ่งดังอั้น ตี้จึงจักมีอานุภาวะมากนัก จึงจักระงับเสียยังอธิกาละได้จะแล พระมหาเถรเจ้ารำเปิงดีแล้วก็เว้นยังภิกขุสังฆะตังหลายตังมวลไว้แล้วแก่เจ้ามหิทธิกะเถระหื้อได้ ฮู้ด้วยภิกขุสังฆะตังหลายแล้ว ก็กระทำพระเตจะต๋นแก้ว จะมีจะนึ่งต๋นเดียวก็ไปสู่ดอยอันจื้อว่าอโหทังคา อันเป๋นขุนแห่งแม่น้ำอันไปเหนือ และอาศัยซึ่งบ้านอันนึ่งเป๋นตี้โคจกามนะ ก็อยู่ในลาวป่าเป๋นตี้สำราญแห่งต๋นก็มีแล ในกาละนั้นปฏิทิกัจจะ อันเจ้าภิกขุตังหลายเป๋นสองคณะกระทำสังฆกรรมอันเดียวกั๋นด้วยอันกั๋นอันฉะนั้นนะ อันก็ปรากฏด้วยดังอั้น มนุษย์สา อันว่าคนตังหลาย ก็ไหว้พญาธรรมโสกราชบอกประวัติข่าวสารดังเจ้าภิกขุตังหลาย เป๋นสองคณะหื้อแจ้งแก่พญา และเมื่อนั้นพญาธรรมโสกราชก็เต้าฮู้ว่าภิกขุสังฆะตังหลายเป๋นสองคณะอยู่ว่าอั้น บ่ฮู้ว่าจุ่มอันเดียวอันนี้แล บ่ดีใส่ใจ๋ว่าดี นั้นเสี้ยงพญาก็ปงอาญาแก่อามาตย์ผู้จื้อ มีนึ่งจื้อว่าต้าน มาผู้นึ่งว่า ต้านจุ่งไปสู่มหาลากะแห่งเขา ภิกขุตังหลายแล้ว จุ่งทำยังอธิกาละดังเจ้าภิกขุสัจจะหังตังหลายเป๋นสองคณะนั้น อย่าหื้อเป๋นสองคณะอันนั้น จุ่งหื้อกระทำสังฆกรรมอันเป๋นคณะอันจื้อว่าอันเดียวกั๋น โตว่าอั้น โสอามาตย์ก็ ส่วนอามาตย์ผู้นั้นก็ได้ฮับเอาอาญาแล้วยินบ่แจ้งใจ๋ในกาละว่าหื้อไประงับอธิกรณ์แห่งภิกขุสังฆะตังหลายดังอั้นกั๋นเวนะ กระทำประก๋านสันใด อามาตย์จักซ้ำถามซ้ำพญาหื้อแจ้ง ก็ยินแล้วกับมหาราชาอาญาลวดบ่ถามได้ ก็ถามอามาตย์ผู้อื่น อามาตย์ตังหลายผู้อื่นก็กล่าวว่า เมื่อราชาอาญาปงว่าหื้อไประงับยังโจรปัจจันตะ ว่าอั้นผู้ฮับอาญา ไปผจญแป๊เสียยัง เสียแต่งแป๋งหื้อเป๋นบ้านเป๋นเมืองเรียบเปียงดี ดังอั้นมีสันใด ราชาอาญาปงว่าไประงับอธิกาละ แห่งภิกขุตังหลาย อย่าหื้อได้เป๋นสองคณะ หื้อภิกขุสังฆะตังหลาย กระทำต๋ามธรรมอันเป๋นอันเดียวกั๋น ด้วยกำว่าอัน กันภิกขุต๋นใดหากขัดขืน ว่าบ่กระทำสังฆกรรมอันจื้อนึ่งอันเดียวกั๋นแล้ว ว่าดังอั้น อาชญาพญาเจ้า ก็มักหื้อจักหื้อกะปะปะภิกขุนั้นเสียเปิง เสียเปิงแลว่าอั้น เข้าใจ๋ผิดแล เหตุว่าอาบัติละหุฝูงนั้นเป๋นปสาทะยินดีอัญญาทิฏฐิตังหลายแล เมื่อนั้นอามาตย์ผู้อาชญาฮับอาชญานั้น ไปสู่วิหารแล้วก็เป่าภิกขุสังฆะตังหลายมาผะสุมจุมนุมในตี้นั้นแล้ว ก็กล่าวว่า ข้าแห่งเจ้าผู้อาชญา คือข้ามาระงับอธิกาละตัง อาตมยาพระสังฆะเจ้าตังหลายเป๋นสองคณะ จึงหื้อพระสังฆะเจ้าตังหลาย มากระทำสังฆกรรมกับด้วยกั๋น หื้อเป๋นสังฆคุณอันนึ่งอันเดียวกั๋นว่าอั้นดีแล เมื่อนั้นภิกขุต๋นแก่ก็กล่าวว่า ดูสังฆะ ก็จักบ่จักกระทำสังฆกรรมกับโดยมิจฉาทิฏฐิตังหลายแล ว่าอั้น อามาตกะผู้นั้นก็ใส่ใจ๋ว่า พระตังหลายฝูงนี้ก็บ่จักกระทำต๋ามอาชญา อาชญาว่าโดยอันนั้นก็เอาพระตังหลายหมู่แก่นั้นแล้วก็นั่งต๋นเป๋นเก๊าไปฆ่าเสียได้ดัดหัว แล้วพระตังหลายมากนักนักแล เมื่อนั้นพระมหาติสสะเถระเจ้าหันอามาตย์ผู้นั้นมากระทำกรรมอันปฏิบัติผิดดังอั้น ก็คะนิงใจ๋ว่าพญาใจ๊อามาตย์ผู้นี้มากระทำ ป้อยว่ามาฆ่าพระสังฆะเจ้าตังหลาย ว่าอั้นบ่ลางว่าจักเป๋นอัตโต อัตโนมณี ใจ๊มักแห่งอามาตย์ผู้นี้อันฮับเอาอาชญาบ่แจ้งแล ปฏิบัติอันนี้เปิงมีด้วยแต๊แล พระลำเปิงดังนี้แล้วก็เสด็จมานั่งตี้อันควรแก่ต๋นตี้จิ่มใก้อามาตย์ผู้นั้นจะแล โดยพญามหาติสสะเถระเจ้าต๋นนั้นก็ ใจ๊เป๋นผู้โยยาสามยาน หื้อหากเป๋นน้องพญาล่วงป้อแม่เดียวด้วยกั๋น พญาก็หื้อเถิงอานันทะเถระอันตราวิเศษ เป๋นดังกะอุกแก้วแล้ว มันก็เกิดจิตตปาสาทะศรัทธาในคุณศาสนา ก็มาบวชในพระพุทธศาสนา ปรากฏจื้อว่าติสสะมหาเถระ อุปติอันติสสะเถระมหาราชาต๋นนั้นอันเป๋นอันออกบวชในพระพุทธศาสนาสันนั้นเปิงฮู้ดังก่อนแล โสตถิละเอกะทิวสัง ก็สนาวะลักขันโต อาทัสสนะมหันตัง มิกัสสะ จิตตาสริกายะ กิรัตตะกิลาจักขุมานี ส่วนติสสะมหาราชาอุปราชาต๋นนั้นก็ไปสู่ป่าไม้ราชาเขาอันใหญ่แล้วไปในป่า ต๋ามกำมักกำปรารถนาแห่งต๋นก็เล็งหันยังหมู่เนื้อตังหลาย อันกิ๋นหญ้าอิ่มแล้วยินดีเล่นซึ่งกั๋น จมจื้นยินดีมากนักแล มันมากนักแล สะเริงจินตนาราชา อานั้นคิดในใจ๋ก็เกิดมีแต่ติสสะมหาราชาอุปราชาต๋นนั้นว่า เนื้อตังมวลตังหลาย ฝูงนั้นในป่าเขามีหญ้าเป๋นอาหาร กิ๋นอิ่มแล้วก็ยินดีเล่นวิ่งกั๋นไปมา มากนัก ปานดังสมณะตังหลายเป๋นมนุษย์ชาติไปบวชในพระพุทธศาสนา ได้บริโภคปัจจัยไตยตานแห่งตายิตาแห่งตานนานาตังหลาย ได้นุ่งผ้าอันนั้นอ่อนแลบสุขุมมวล ได้กิ๋นข้าวโภชนาหารก็ปาเนตร ก็ได้นั่งเสนาสนะก็เป๋นอันสำราญบานใจ๋ และส่วนลือพระตังหลาย ไว้ประจมจื้นยินดี บ่เล่นเรื่องกั๋นเต้า นั่งอยู่คนเดียวในตี้อยู่แห่งต๋นนั้นจา ติสสะอุปราชาต๋นนั้น อันละเปิงดูดังนี้แล้ว ออกจากป่าสู่ราชมณเฑียรแห่งต๋นแล้ว ก็ออกกิจอันนั้นแก่พระอโศกมหาธรรมมหาราชา ราชามาจุปการพญาได้ยินกำอุปราชาต๋นนั้น หากกล่าวดังอั้นก็มีคะนิงใจ๋ว่า น้องอุปราชก็อุกกิจ อันสมณะภิกขุตังหลายบ่ยินดี นะ บ่เล่นบ่ม่วนจริงกั๋น ด้วยสมณะสถิตเต้านั้น อยู่ต๋นเดียว ควรดูราชาบอกกล่าวแก่ลูกแปดธรรมกฎหมาย ฮู้ยังกิจอันนั้นโดยอุบายอันใดเอ่อ เตจะพญาร่ำเปิงดังนี้แต่แล้ว ก็อยู่แลเตกะทิวสัง ยังมีวันนึ่งพญาก็สำแดงอาก๋านอุณานุดังเกียรติ ด้วยเหตุอันใดใค่อันนึ่งแล้ว ก็กล่าวเถิงอุปราชาต๋นน้องว่า อุปราชาต๋นน้องแห่งเฮา จุ่งฮับเอายังราชภาวะอันเป๋นท้าวพญาเสวยราชสัมปัตติ แต่เฮาเป๋นปี้ต๋ามอันฮับเก่าอันเปิงใจ๋แก่เฮานั้นประมาณ 7 วันกั๋นว่า เถิง 7 วันเฮาจะกาเอาเสียจะแลว่า อันพญาก็บอกคือฮู้โดยมรณะภัยอันจักต๋ายนั้นแล โดยติสสะอุปราชาต๋นนั้นเป๋นน้อง ก็ฮับอาชญาแห่งต๋น ก็บ่มีโสมนัสสะ จมจื้นยินดีโดยอันฮับอาราชสัมปัตตินั้น เต้าระนึกกึ๊ดเถิงมรณะภัยอันจักต๋ายดังอั้น คะนิงใจ๋ว่า พญาเตี้ยงว่าจักมาฆ่ากูใน 7 วันนั้นแต๊แล กูจักเตี้ยงว่าจักต๋ายแต๊ บ่สงสัยจะแลว่าอั้น อยู่ใจ๋ๆ ลวดบ่อาบน้ำจำระต๋น ก็บ่ประดับต๋นนะ บ่กิ๋นข้าวโภชนะอาหารต๋ามใจ๋ได้ โดยเหตุว่ากลัวแต่มรณะภัยอันจักต๋าย ยาเต้าราชาต่อหมองนานาโศกเศร้าเหงาหมองอยู่บ่ยินดีได้แล เมื่อนั้นนะ พญาโศกมหาราชก็ถามว่า อุปราชาอันเป๋นน้องเฮาได้เสวยราชสัมปัตติเป๋นพระราชาแล้ว บ่จมบ่เจอ บ่จมนา บ่จมจื้นจมบาน เต้าว่าซบเซาเหงาหมองอยู่เหตุใด จาว่าอั้น เมื่อนั้น อุปราชาก็ขานว่า ข้าแด่มหาราชาเจ้า ข้าระลึกกึ๊ดเถิงพระมรณะภัยจักต๋าย อันมหาราชาเจ้าจักเกษียณในถ้วน 7 วันนั้น ข้าก็บ่ยินดีซึ่งสัมปัตติทิพย์อันราชาเจ้ากะคืนนั้น ลวดบ่ยินดีซึ่งราชสัมปัตติสันนั้น ฉันเต้าลวดยินดีเศร้าหมองหม่นอยู่เปื้ออั้นแล เมื่อนั้น พญาก็กล่าวว่า อมังคละ ดูกราผู้หาผญาบ่ได้ สัตว์โลกตังหลายนี้ เต้ามีจีวิตอันเดินไปด้วยลม อันหายใจ๋เข้าออกนั้นต๋ายกั๋นว่า ลมดังอั้นนา อันหายใจ๋เข้าออกได้แล ข้าเสียเมื่อนั้น ลวดได้จื้อว่าต๋ายแล ส่วนสมณะภิกขุตังหลายนั้นนา อันมีผญาล้ำเปิง อันมรณะภัยจักต๋ายยามอันจะหายใจ๋เข้า หายใจ๋ออกนั้น จะหรือฮู้ว่าจักต๋ายยามอันหายใจ๋ดังอั้น อาว่าเป๋นอันยินดีสะดุ้งตกใจ๋กั๋วมรณะภัยธรรมอันจักมาเถิงนั้นใจ๋ๆ ลวดก็ยินดีเถิงอารมณ์อันใดอันนึ่ง เต้าอยู่คนเดียวบำเพ็ญสมณธรรมเมตตาภาวนา เอานิพพานเป๋นอารมณ์ อยู่ใจ๋ๆ เปื้ออั้นแล ตะโต ปัฏฐายะ ตั้งแรกแต่กะนั้นไปไปนา ส่วนว่าติสสะอุปราชเป๋นต้นนั้น ลวดได้บังเกิดจิตตปสาทะศรัทธาในพระพุทธศาสนา และเอกทิวสังยังมีในวันนึ่ง ส่วนติสสะอุปราชต๋นนั้นมีใจ๋มักใค่ไปสู่ยังป่าดงนา ก็แอ่วไปต๋ามมักกะแห่งต๋น อัสสะก็หันพระมหาเถรเจ้าต๋นจื้อว่า ต๋นจื้อว่าอาโหนะ โอนกธรรม ลักขิตธรรม อันนั่งอยู่ภายใต้ต้นไม้นึ่ง อันอยู่ด้วยสัมปติสุข อันจ๊างไพศาลต๋นนึ่งได้ถือเอากิ่งไม้อันนึ่งมาคุมอยู่ปัดวี พระเถระเจ้าหื้อหายลำบาก อันฮ้อนกระหายดังอั้น ติสสะอุปราชต๋นนั้นก็มีใจ๋ ก็หันสันนี้ ก็ล้ำเปิงในใจ๋แห่งต๋นว่า เมื่อใดกูจักได้บวชในพระพุทธศาสนาแล โอ้ย ประนบด้วยสุขสำราญตังมหากษัตริย์ มหาเถรเจ้าต๋นนี้แล จักมีเมื่อใดจา ล้ำเปิงดังอั้น เมื่อนั้นพระมหาเถรเจ้าต๋นนั้นก็ได้ฮู้อัธยาศัยแห่ง อาศัยแห่งต๋น ติสสะอุปราชต๋นนั้น อาคเนย์ใจ๋ดังอั้นก็มักเปื้อจะกาจูงใจ๋แห่งมหาอุปราชผู้นั้น หื้อซ้ำมีใจ๋อันลิ่มน้อมในพระพุทธศาสนามากนัก ว่าอั้น ในเมื่อมหาอุปราชผู้นั้นยังบ่เล็งหันดังอั้น พระก็ส่อขยองคืนสู่อากาศแล้วมาสู่โพธิ์คลีในตี้ใก้อโศการามแล้ว พระก็ยืนอยู่แล้วเหนือผิวน้ำโศกา อา น้ำสระ แก้ผ้ากาสายะกันดะนั่งเหยียดไปในอากาศ นึกเป๋นเรื่องสัพเพียงแห่งแล้วก็กาแก้ผ้าสังฆาฏิ และผ้าอุตรสังฆาห้อยไว้เหนือบ่า กายะฐานะในอากาศแล้วก็ อาบน้ำนะ ในปุกกรณีอันนั้นแล ส่วนติสสะมหาอุปราชาผู้นั้น อันฤทธิเตจาอานุภาพแห่งต๋นมหากัสสปะเถรเจ้า แห่งมหาเถระเจ้าดังอั้นก็เล่งซ้ำนะ จิตตปาสาทะอันนิ่งน้อมในพระพุทธศาสนามากนัก ก็อธิษฐานใจ๋ ทเว ปะนัง จิตัง สามิ กูเมื่อใดจะได้บวชในพระพุทธศาสนาสิ่งเดียว หรือว่าอั้นแล้วก็เข้าไปสู่ ก็ขึ้นไปสู่ราชมณเฑียรปราสาทแห่งพญาแล้ว ก็ขอราชาอนุญาตว่า ข้าแด่มหาราชาเป๋นเจ้า ข้าก็ขอไปบวชในพระพุทธศาสนา ในเตี้ยงแต๊ดีแล ขอมหาราชาเจ้าจงอนุญาตแก่ข้าพเจ้าโดย ขอบังคมสมเร็จเสด็จ Mayaṃ sādhukāraṃ karoma se. Sādhu, sādhu, sādhu. พระธรรมเตสนา พระมหาอุปคุต ผูกถ้วนสี่ ต๋อน 1 เตสน์เตสนาโดยหลวงพ่อท่านพระครูโสภณ สุวรรณธร ผู้ช่วยเจ้าอาวาสวัดพระธาตุเจ้าศรีจอมทอง เจ้าคณะตำบลดอยแก้ว ได้เตสน์เตสนาจบลงไป ญาติโยมคนใด จื้อหยังวะ อาจารย์บุญเลิศ อาจารย์จุลี คัมภีระ พร้อมโดยคณะ ได้เป๋นเจ้าภาพสังฆทานกัณฑ์เตสน์วันนี้ อ้อ แจ้งเหนือแจ้งใต้ ใผจะมาเก๋ณฑ์เข้ามาเลย เข้ามาเลย มหาอุปคุตมี 10 ผูก เดี๋ยวเฮามาเถิงสี่ผูกก็เกือบเกิ่งละ ศีลหน้านี่ก็ได้เกิ่งละ มีได้แหมตังหลังนี่อยู่ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา บัดนี้บ่มีอุบาสกะอุบาสิกาตังหลาย ได้ขงขวายตกแต่งนำมาจายะวัตถุตานตังหลาย เพราะว่าจักปู๋จาพระธรรมเตสนา จื้อว่าพระอุปคุต ตี้เอามาเตสนา เพราะว่าจักกาในพรรษา มาสานี้แจ้งแก่ดีกุศลผลบุญราศีนี้นะ จักไปแผ่ไปรอดเถิงญาติกาพ่อแม่พี่น้อง อดีตเจ้าวัดทุกต๋นทุกองค์ หมายมีพระหลวงปู่พระพรหมมงคล พระพรหมมงคลเป๋นพระนิโยสาร และพ่อแม่ญาติกาพี่น้องได้เจ็ดเจ้นขับปูนเป๋นเก๊า เก้าเจ้นขับปูนเป๋นแดน แสนเจ้นขับปูนเป๋นขนาด เจ้ากรรมนายเวรจะได้ขาดได้กา รอนพระเขาเจ้าต้านตังหลายก็ดี ได้วางจิตใจ๋เจตนารมณ์อะไรได้ไปบ่จ้างก็ดี ก็ขอบุญกุศลในวันนี้ไปรอดไปเถิง ไปปัตตานุโมทนาจักไหม โส ญาติธัมโม จะยัง รัตถิโต เปตนาปูจา จักกัตตา อุลาลา วรัญจะ ภิกขุนามานุปาทินัง โต วิปุญญัง ปะสุตัง อนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา ตี๋ก๊อง จังเล็ง ตี๋เลย ขะโยม ขะโยมศูนย์ เอาไปส่งเลย เอาละ ข้างนอก พระธรรมเตสนาผูกถ้วนตี้สอง เป๋นเตสนาโดยหลวงพ่อเบญจมินทร์ จิรธัมโม วัดพระธาตุเจ้าศรีจอมตอง ขึ้นอาราธนานิมนต์ขึ้นธรรมาสน์ ได้เตสน์เตสนาเป๋นผูกต่อไป นิพพานัง เยนะ กะลัง ธัมมัง เยนะ กัสสะยัง ปะณิโต ตัง โน มะกัง อุเตสิตุง ธัมมัง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สะทาโว ดูราสัปปุริสะตังหลายตี้ปากั๋นเข้ามา นอบน้อมกราบสรรเสริญมาฟังพระสัทธรรมดวงประเสริฐ เปื้อหื้อบังเกิดยังสติและปัญญา จุ่งเอาสายศรัทธานั้นนามาเป๋นตี้จั้งเป๋นตี้ตั้ง หันลองเมิดดุจดังขันต้องไว้ใหญ่ รองรับใส่บุปผาตังมาลาดวงดอกไม้ ยอยืนไหว้กราบปู๋จา จุ่งเอาสัญญานั้นนามาเจิมจอดยังหูลลอดสำเนียงบ่ใจ๋ฟังเสียงเอาม่วน หื้อฟังเอาล้วนแก่นสาร แล้วก็แป๋งใจ๋เจยบานนาต่อตังบ่หื้อได้พลาดพลั้งไปไหน จักห่วงใยเป๋นหวังเอาใจ๋ห่างจากก๋านงานก๋านตังลูกตังหลานตังบ้านตังจอง หื้อปากั๋นเก็บเอาไว้ก่อนมายังผ่อนตังน้อยตังน้อย มาหานาตา เจยเติมแต่ง หื้อมาฮู้แจ้งแห่งปัญญาจากดวงธรรมมาสอนบอกว่าอาหารตังภายนอก เฮาก็ปากั๋นเซาะหามาเหมือนกั๋น จักจ๋ำเริญศีลธรรมพระเจ้าอันเป๋นห่อข้าวกิ๋นตวยตาง เมื่อจีวิตเฮาวายวาง ปงขาดมรณาต๋ายไป ก็จะเป๋นผะไทย เข้าห่อเป๋นเสบียงตางเตียวต่อไปแดนสวรรค์ แดนสุขสันต์ล้ำยิ่ง คือเมืองแก้วมิ่งมหาเนรปานแลนา พุทโธ โลกานาโถ พระพุทโธเลยต๋นผันเผ่า ต๋นเป๋นผู้กำเงาพุทธศาสนา พระจึงมีเมตตาเตสนาไพร่โพธิ์ เปื้อหื้อบังเกิดยังสุขประโยชน์แก่สัตว์ตังโลกตังหลาย ดังเฮาจะบรรยาย ในต๋ำนานอุปคุตไปนานี้ก่อนแล เมื่อนั้นพญาธรรมโสกันราชามาบ่มาใค่หื้อน้องไปบวชเตื้อ ก็ห้ามน้องหื้ออยู่ก่อนแล ห้ามน้องประก๋านฉันใดก็บ่อาจ จักห้ามโดยประก๋านจักหื้อน้องต๋นอยู่ได้ เหตุว่ามรณาตาธิก๋านหากยุยง พญาลวดอนุญาตไปบวชแล้ว อันนึ่งพญาหากประสาทายินดี ในพุทธศาสนามากนักแล เมื่อนั้นพญาอโศกธรรมราชา ก็ปงราชาอนุญาตอาญาหื้อประดับประดาหนตาง แต่เวียงไปเถิงอโศการาม โดยเครื่องสักการะปู๋จาตังหลาย เป๋นต้นว่าจ้อและตุงโกมไฟ ต้นอ้อย ต้นกล้วย ต้นอ้อย ข้าวตอก ดอกไม้ เตียนธูป อบรมแล้วเป่า หื้อคนตังหลายเล็งมหรสพในหนตาง มีหมู่เสนาอามาตย์ราชมนตรีฤๅจาตังหลาย เป๋นยศบริวารมากนักแล้วก็น้อม ติสสะอุปราชาต๋นน้องไปโดยดุริ ญาดนตรีก้องก๋องปาดปินเป๋นมหรสพอันใหญ่ ก็ไปสู่พระมหาวิหารในโสการามแล้ว ส่วนภิกขุสังฆาเจ้าตังหลาย ได้ยินว่าติสสะอุปราชาจักมาบวชว่าอั้น ก็ตกแต่งยังผ้าจีวราย่อมปาดมากังจูมากนัก ส่วนติสสะมหาอุปราชาก็บวชในสำนักพระมหาโยคะธรรมลิขิตาเถรเจ้า ต๋นนั้นเป๋นอุปัชฌาย์ และภิกขุสังฆาคณะตังหลาย พร้อมกั๋นนั้นแล้ว อุปสัมปทากรรมเป๋นภิกขุภาวะแล ลวดพระโกจื้อว่า ติสสะมหาเถรว่าอั้นก็มีแล ราชปุริสะตังหลายอันเป๋นเปื้อนจันใน ก็บวชจุคนเป๋นภิกขุภาวะ เป๋นปริวารติสสะมหาเถรเจ้าต๋นนั้น รัฐปัจจาเจ้าเมืองตังหลาย ก็ออกบวชกับด้วยมากนักจันแล แม่นว่าอังคีตพราหมณกุมารอันเป๋นหลานแห่งพญา ก็หากเป๋นผัวนางสังฆามิตาราชธิดา ได้ลูกจายต๋นนึ่งจื้อว่าสุมาณะกุมาร กับด้วยนางสังฆามิตานั้น อังคีพราหมณกุมารนั้นก็ขออนุญาตแล้ว ก็ไปบวชในวันนั้นสิ่งเดียวกั๋นกับตังสุมาณะกุมารก็ไปบวชเป๋นสามเณรแล ดังอั้น มหาเถรเจ้าต๋นนั้นบ่ใจ้โยญาสามาน หากเป๋นน้องร่วมป้อแม่ผู้เดียวกับด้วยพญามาบวชในพุทธศาสนา ด้วยจิตปสาทะศรัทธาสันนั้น พระมหาเถรเจ้า อันอามาตย์ผู้นั้นอันมากระทำกรรมอันผิดเป๋นอันตรายแก่ภิกขุสังฆาเจ้าตังหลายสันนั้น พระใค่ห้ามอันตรายอย่างนั้นเสียดังอั้น ก็มานั่งตี้ใก้อามาตย์ผู้นั้นหั้นแล อามาตย์ผู้นั้นก็กระทำเซิ่งภาวะข้าแห่งเจ้ากูพญาเจ้า ปองอาชญามา หื้อข้าระงับอธิกรณะอันภิกขุสังฆาตังหลายเป๋นสองคณะนั้นเสีย อย่าหื้อเป๋นสองคณะ หื้อได้กระทำสังฆกรรมกับด้วยกั๋นเป๋นคณะอันนึ่งอันเดียวกับด้วยกั๋นดีหลีแล เมื่อนั้นพระมหาเถรเจ้ากล่าวว่า ตูตังหลายในพุทธศาสนานี้ก็บ่จักกระทำสังฆกรรมกับด้วยมิจฉาทิฏฐิ อัญญาทิฏฐิตังหลายฝูงนั้นแล ว่าอั้น อามาตย์ผู้นั้นก็คะเนงใจ๋ว่า พระมหาเถรเจ้าต๋นนี้บ่ครอบต๋ามราชาอาชญา ป้อยมาขัดขืนอาชญานี้ อันจะหากควรฆ่าแต๊แล ด้วยอันว่าพระมหาเถรเจ้าต๋นนี้บ่ใจ้โยญาสามาน หากเป๋นน้องพญาเจ้าอุปราชาแล้วมาบวชจันนี้ ก็บ่ควรกระทำง่ายแล ควรเวียเรียนราชาอาชญาก่อนแล กันว่าราชาอาชญาควรฆ่าเสียนั้น แล้วว่าอั้น กูจักเยียะมาฆ่าเสียเต๊อะ อามาตย์ผู้นั้นคะเนงใจ๋สันนั้นดังอั้น ก็เมื่อไหว้พญาว่า เตวะ ข้าแต่มหาราชาเป๋นเจ้า ผู้ข้าก็ไประงับอธิกรณะแห่งภิกขุสังฆาตังหลาย หื้อกระทำเป๋นอันนึ่งอันเดียวกับด้วยกับกั๋น อย่าหื้อเป๋นสองคณะ สันนั้นภิกขุตังหลายก็บ่สู้กระทำกับด้วยกับ ก็บ่สู้กั๋น ตองกำตวยกั๋น ก็บ่ก๊อบต๋ามราชาอาญา ฉะนั้นผู้ข้าก็ลำงอบกำจัดพระตังหลายฝูงนั้น โดยอันทางกำเป๋นอันหลายมากนักแล ลำดับมาเถิงพระมหาติสสะเถรเจ้า ต๋นเป๋นน้องแห่งมหาราชาเป๋นเจ้า พายังขัดขืนอาญา ฉะนั้นผู้ข้าจักควรกำจัดเสีย อันจะลือฮู้ว่าจะคือกระทำเป๋นสันใดจา ว่าอั้น เมื่อนั้นพญาธรรมสาโศกะมหาราชากล่าวว่า เจ้าเฮาราชาบ่ว่าหื้อไปฆ่าเสียสันนั้นได้ ดังลือต้านป่อยไปกระทำเป๋นสันนั้นจา ว่าอั้นแล้วพญาก็เป๋นอันสะดุ้งตกใจ๋กั๋วแต่บาปอันนั้นมากนัก อันร้อนกระหายใจ๋มากนักจะแล พญาก็ไปสู่มหาพระวิหารอโศการาม ไหว้ภิกขุสังฆะเจ้าตังหลายแล้วกล่าวว่า ข้าแห่งพระสังฆะเจ้าตังหลาย ข้าก็ใจ๊หื้ออามาตย์ผู้นั้นมาเปื้อจำระอธิกรณะอันพระสังฆะเจ้า เป๋นสองกั๋นนั้น หื้อกระทำสังฆกรรมเป๋นอันเดียวกับเกยกั๋น ว่าอั้น อามาตย์ผู้นั้นป่อยมาฆ่าพระสังฆะเจ้าตังหลาย สันนี้บาปอันฆ่าพระนั้นจักได้แก่ผู้ใดจา ว่า เอกาเจวะ พระตังหลายลางพ่องกล่าวว่า อามาตย์ผู้นี้มากระทำสันนั้น เหตุว่ามหาราชาใจ๊หื้อมากระทำปาปกรรมอันนั้นก็ได้แก่มหาราชาจะแล พระตังหลายลางพ่องกล่าวว่า ปาปกรรมลางได้แก่ตังสอง ด้วยสัตตาหาติกะและอันอนัตติกะแล พระตังหลายลางพ่องกล่าวว่า อัจฉริยะใส่ใจ๋แห่งมหาราชามีสันใดว่า เปื้อหื้ออามาตย์ผู้นี้มาฆ่าพระตังหลาย อันจะลือฮู้ว่าเป๋นสันใดจา ว่าอั้น พญากล่าวว่า ข้าใจ๊อามาตย์ผู้นี้มา บ่ว่าหื้อมาฆ่าพระตังหลายนา อันข้าใจ๊มาว่าหื้อพระตังหลายกระทำสังฆกรรมกับตวยกั๋นเป๋นกัณณาอันนึ่งอันเดียว กับตวยกั๋นดีหลีแล เมื่อนั้นพระมหาเถรเจ้ากล่าวว่า ภิวาวกะ เจตนาอันหื้อฆ่าบ่มีแก่มหาราชา ดังอั้นปาปกรรมอันฆ่านั้น บ่ลางได้แก่มหาราชาต๋ามเจตนาแล ปาปกรรมหากลางได้แก่อามาตย์ผู้นั้นจะแล ว่าอั้น พระตังหลายก็ว่าต๋ามมติแห่งต๋นเป๋นหลายว่าต๋าสันนั้นแล พญาก็บ่ยินแจ้งแก่ใจ๋ โดยอันเป๋นหลายว่าต๋าสันนั้น พญามาใค่หื้อแจ้งแก่ว่าต๋าอันเดียว เอกะ เอกันตวา มันแต๊จิ่งกล่าวว่า ข้าแห่งพระสังฆเจ้าตังหลาย ลำเจ้าผู้ตังหลายนี้ เจ้าภิกขุต๋นใดอาจเปื้อจะตัดเสียยังสันติหาอันสันลังนิสัย หื้อขาดเป๋นเอกันตะแต๊แล ได้อาจเปื้อจักยกยอพุทธศาสนาหื้อรุ่งเรืองงามเป๋นจิรดิเดช ยังมีอันจะลือว่าอั้น พระกล่าวว่า ดูกรามหาราช ภิกขุต๋นจักอาจเปื้อจักตัดยังสันติหา อันสันลังแห่งมหาราชาหื้อขาดก็ยังมีแล ส่วนพระมหาโมคคัลลีปุตติสเถรเจ้า เป๋นอันประเสริฐอาจจักตัดเสียยังสันติหาแห่งมหา ราชาเสียได้ เป๋นเอกันตาแต๊แล อันนึ่งพระมหาเถรเจ้าต๋นนั้นก็อาจเปื้อจะเลิกยกยอพุทธศาสนาหื้อรุ่งเรืองเป๋นจิรดิถีเปื้อมีจะแลว่าอั้น เมื่อนั้นพญาจอมโศกมหาราชก็หื้อคนตังหลายแต่งเจ้าภิกขุ อันเป๋นกรรมธิกาสี่ต๋น มีภิกขุตังหลายปันต๋นเป๋นบริวารแล ก็แต่งอำมาตย์ตังหลายสี่คน มีบริวารแล เปื้อเปียรหื้อไปหาพระมหาโมคคัลลีปุตเถรเจ้ามาแล ใค่ใจ๊ตังหลาย ใค่คนใจ๊ตังหลายฝูงนั้นไปรอดแล้ว ก็กล่าวเซิ่งพระแต่ไว้ว่า ภันเต ข้าแห่งเจ้ากูพญาจอมโศกราชาก็ใจ๊ผู้ข้าตังหลายมาหาเจ้ากู หื้อเจ้ากูเมือดีหลีแล ว่าอั้นพระมหาเถรเจ้า ก็บ่สำแดงยังอังก๋านอันจักมาเต้าพิธีนักอยู่ไขว้ คนใจ๊ตังหลายก็ขึ้นมารอดครอบโดยเครื่องกำว่า พระบ่มาว่าอั้นจะแล พญาก็ซ้ำใจ๊หื้อไปหาภิกขุตังหลายฝูงเป๋นธรรมกาติกาแปดต๋นแล มีภิกขุปันต๋นเป๋นบริวาร ตังอำมาตย์ตังหลายแปดคน และคนมีบริวารและปันในถ้วนสองกั๋นว่าไปรอดแล้ว พระมหาเถรเจ้าก็บ่สำแดงอาก๋านอันจักมาเต้าพิธีนักอยู่ คนใจ๊ตังหลายก็ขึ้นมาครอบพญาว่า ก็พระบ่มาแล ว่าอั้น เมื่อนั้นพญาถามพระตังหลายว่า ข้าใจ๊หื้อไปหาพระมาในวันถ้วนสองแล้ว พระก็บ่มา เหตุใดจา ว่าอั้น พระตังหลายก็กล่าวว่า คนใจ๊ตังหลายไปหาพระหื้อมาโดยกำอันบ่เป๋นกับปิญญาโวหารว่า พญาเจ้าหื้อมาหาเจ้ากูเมือว่าอั้นนั้น อันพระลวดบ่มาเปื้ออั้นแล มหาราชหื้อไปขออาราธนาพระโดยกำอันเป๋นกับปิญญาโวหารดังอั้นก็เตี้ยงว่าจะมาจะแลว่าอั้น เมื่อนั้นพญาก็ซ้ำหื้อพระภิกขุสังฆาตังหลายไปเล่าเป๋นธรรมกติกาถ้วน 16 ต๋นแล ต๋นมีภิกขุเป๋นบริวารแลปันนึ่ง ต๋นตังมาตังอำมาตย์ตังหลาย 16 คนแล้ว คนมีบริวารแลปันแล้วก็สอง คนใจ๊ตังหลายว่าจุ่งเอากำเฮาไปขออาราธนาพระด้วยกำว่า บัดนี้มารมลทินอันหม่นหมอง ก็เกิดมีในพุทธศาสนา ขออาราธนาเจ้ากูมาเป๋นสหโยคะกับตวยข้า เปื้อจำระมารมลทินจะแล้ว เลิกยอพุทธศาสนาหื้อรุ่งเรืองงามเป๋นป้อยเหมือนนานเต๊อะว่าอั้น อันนึ่งพญาก็ถามพระตังหลายว่า พระมหาโมคคัลลีปุตติสาเถระเจ้าต๋นนั้น มีอายุปัญญาอันหนุ่มหรือว่าแก่อันจา พระตังหลายกล่าวว่า พระมหาโมคคัลลีปุตติสาเถรเจ้าต๋นนั้น มีอายุปัญญาอันแก่ค่ำชราแล้วแล พญากล่าวว่า ผิดังอั้นจุ่งเอายัวยานสีบีไก่ไปหามเอาพระมาเต๊อะว่าอั้น พระตังหลายกล่าวว่า ยัวยานสีบีไก่คำนั้นพระบ่ลาง เป๋นของบริโภคจะแล พญาถามไป ว้ว่า พระอยู่ตี้ใดจา พระอยู่ในอรัญญประเทศ ข้ามขุนน้ำแม่น้ำแปดคงแล พญาเจ้าว่า ผีอันจุ่งแต่งยองยาว ยองยานเรือกวงเรือค้อน อันมีอาสนะแต่งก้อมก๋าง แต่งก้อมก๋าง หื้อพระน้องน้องสำราญมันแล หื้อมีคนฮักษาแม่น้ำตังสองฝ่าย บ่หื้อมีอันตรายอันใดสักอันก็น้อม ก็นำเอาพระมาโดยสุขสวัสดี โดยเครื่องสักการะปู๋จาตังหลาย คือว่าจ้อและตุง และมาลากัณฑะหมากนอกเตอว่าอั้น เมื่อนั้นคนตังหลายก็ฮับเอา และจะอาชญาแล้วก็แต่งแป๋งไปรอดสำนักแห่งพระ ขออาราธนาโดยกำปิญญาโวหาร โดยปัญญาหากต้องกำนอนจุภาการและเถโร เมื่อนอน พระมหาโมคคัลลีปุตติสะเถรเจ้าได้ยินกำอันพญาหากหื้อราธนาโดยกำปิญญาโวหารดังอั้น พระก็คะเนงใจ๋ว่า แต่อันเฮามาบวชในพุทธศาสนานี้ โดยอันใส่ใจ๋ว่าจักได้เลิกยกยอพุทธศาสนาหื้อรุ่งเรืองงาม เป๋นไปนานนักดีหลีแล บัดนี้ก็เป๋นกาละอันจักได้เลิกยกยอ ยังพุทธศาสนานั้นมาเถิงแต๊แล พระคะเนงดังนี้แล้ว ก็สำแดงอาก๋านถือเอาบาตรและผ้าหนังจ๋ำมัง ผ้าหนังมานุ่งจ๋ำมังกั๋น ลุกจากตี้นั้นแล้ว ก็มาแล คนใจ๊ตังหลายก็นำเอาพระมาสู่เฮือนตี้นั่งเหนืออาสนะต๋ามสำราญแล้วก็ล่องมาแล เมื่อพระจักมารอดเมืองปาฏลีปุตร วันพูกนั้นในคืนนั้น พญาทองโสกมหาราช ก็หันยังนิมิตฝันว่ายังมีจ๊างเผือกตั๋วนึ่ง เข้ามาใก้ยื่นงวงมายุบเอาตั๋วพญาแต่อุตตมกะศีรษะ คือแต่หัวไปแล้ว ตกวันรุ่งรุ่งเจ๊า พญาก็ถามนิมิตกับพราหมณาตังหลาย ฝูงตวยนิมิตฝันว่าเฮาราชะหันนิมิตฝันนั้น จักเป๋นเหตุเป๋นก๋านอันใด จักมีผละดังลือจา ว่าอั้น เมื่อนั้นนิมิตต๋ามพราหมณ์ตังหลาย ก็ทำนายตวยว่า ข้าแห่งมหาราชเป๋นเจ้า นิมิตฝันอันจักเป๋นลางอันจักร้าย บ่มีเป๋นสุภานิมิตแก่มหาราชเป๋นเจ้า จักมีสมณะต๋นนึ่งผะเสริฐ จักมาสู่สำนักมหาราชเจ้า บังเกิดมนัสยินดีจะแล ว่าอั้น เมื่อเถิงสุภาก๋านยามดี พญาก็ใจ๊กำว่า พระมหาโมคคัลลีปุตติสะเถระเจ้ามารอดต้าน้ำ และว่าอั้น พญาก็มีใจ๋จมจื้นยินดี ก็ไปฮับไปต้อนสู่ต้าน้ำคงคา เปียงหัวต้อนฮับเอาพระแล้ว พระก็ลุกจากอาสนะตี้นั้น ผาลบจักออกมาจากเฮือน พญาก็ยื่นมือก้ำขวา ไปฮับเอาพระก็พันมือก้ำขวาแห่งพญาแล้วก็ออกมาจากเฮือนแล เมื่อนั้นราชปุริสะตังหลายอันถือดาบแห่นแห่พญาไปนั้น หันพระมหาเถรเจ้าถือเอามือพญา ฉะนั้นก็ถอดดาบออกจากฝักผาลบเพื่อจะฆ่าพระเสียโดยอันใส่ใจ๋ว่า สมณะต๋นนี้ป้อยยุบถือเอามือพญาอันจะคว รค่าเสียแล้วว่าอ่อน เหตุหากเป๋นจารีตประเวณีแห่งคนฝูงอันถือดาบ เห็นแห่เต๊าพญานนท์ด้วยจารีตว่าไปบ่อ่อนหยุดมือเต๊าพญาแล ผู้ใดหากอ่อนหยุดมือถือเอาเต๊าพญาดังอั้น คนผู้ถือดาบเห็นแห่นั้น ควรฆ่าผู้นั้นจะแล ดังอั้นนาเขาลวดออกดาบออกจากฝัก เพื่อว่าจะกัดต้องจะฆ่าเสียว่าอั้นแล พญาหอนอังก๋านอันเขาจอกกะกองจอดฆ่าพาเสียดังอั้น จึงกล่าวว่า ดูกราเปื้อนตังหลาย แต่ก่อนเฮาราชาก็ได้เลือดเนื้อร้อนใจ๋ เหตุอำมาตย์ไปฆ่าพระเสียนั้น บัดนี้สูตังหลาย อย่าหื้อเฮาราชาได้สะดุ้งตกใจ๋กลัวด้วยบาปอันกระทำ ซึ่งพระมหาเถรเจ้านี้เล่าเต๊อะ ว่าอั้นคนตังหลายก็ฟังอาญาพญา เขาจึงเอาใจ๋ใส่ฝัก เอาดาบใส่ฝักเสียแล้ว เมื่อนั้นพระมหาเถรเจ้า อันถือเอามือพญาแลออกมาจากเรือสันนั้น โดยอธิบายแห่งพระอันกะเนง ใจ๋ว่าพญาหื้อไปราธนาเฮามา เปื้อจะถามปริศนาปัญหาเป๋นอันสันเตหะแห่งตน ซึ่งเฮากำจัดแก้ปัญหาหื้อแจ้งตัดเสียยังกำสลองสันเตหะเสียแก่พญาเจ้าก่อน อันพญาก็จักได้จื้อว่าเป๋นลูกศิษย์แห่งเฮาแล พระกะเนงใจ๋ว่าดังนี้ก็จึงถือเอามือแห่งพญาออกมาจากเรือแล้ว ราชาเถโรลิตวา พญาก็เอาพระมหาเถรเจ้าเมือสู่สวนอุทยานแห่งตน หื้อคนตังหลายแต่เฝ้าฮักษาแต่ภายนอก เว้นแวดล้อมสามจั๊นเป๋นบริวารแล ส่วนตนพญาก็ชำระช่วยตนประดับประดาโดยแล้วก็นิมนต์นั่งเหนืออาสนะแล้วก็ตาปาตาตี๋นแห่งพระด้วยน้ำหอมเปื้อหื้อพระหายเจ็บเมื่อยแล พระก็นั่งในตี้ใก้พระแล้วมาค่อยพิจารณาดูยังอิทธิฤทธิเตชะอานุภาวะแห่งพระโดยอันกะเนงใจ๋ว่ามหาเถรเจ้าตนนี้ยังจักอาจเปื้อจักตัดเสียยังกำเตวกาเอกังขาอันเกิดมีแก่เฮาราชานั้นหื้อขาดเสียแล ยังจักอาจเปื้อระงับเสียยังอธิกรณะอันเป๋นมารมนทินพุทธศาสนานั้นเสียได้แล ยังอาจเปื้อจักยกยอพุทธศาสนาหื้อรุ่งเรืองงาม เป๋นปอยหนานนอกได้แต๊อันจันเลอ พญาอันพิจารณาดังอั้น ก็กล่าวว่า อัมมา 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 ภันเต กังปาฏิหาริยะ จุลโมฆะแห่งเจ้าผู้ข้าบ่ใค่หันอิทธิฤทธิปาฏิหาริยะอันใดอันนึ่งแล ขอเจ้าผู้จงสำแดงหื้อผู้ข้าหันเต๊อะ ว่าอั้น พระกล่าวว่า มหาราชจะใค่หันอิทธิปาฏิหาริยะอันใดจา พญากล่าวว่า ขอเจ้าผู้จงสำแดงยังอันหื้อแผ่นดินไหวเต๊อะ พญากล่าว พระก็กล่าวว่า มหาราชบ่ใค่หันยังแผ่นดินไหวตังมวลอันจะเลิศ ฮู้ว่าหื้อไหวพ่องนั้น อันจา พระกล่าวดังอุปมาว่า ดูกรามหาราชะ ถ้าไหลภาชนะอันนึ่งป้อมเป่งเต็มไปด้วยน้ำ จักมีน้ำในถลายนั้นไหวตังมวลอันจา ฮู้ว่าหื้อไหวพ่องอันจา พระกล่าวว่า อัน ลอยน้ำ นอนวอยพ่องนอนยากจะแล พระกล่าวว่า หื้อแผ่นดินวอยพ่องนอนก็ยาก เป๋นดั่งอ้อนจะแล พญากล่าวว่า เจ้ากูจุ่งหื้อแผ่นดินวอยพ่องหื้อข้าหอนเต๊อะ พระกล่าวว่า ดีแล มีดั่งอ้อนมหาราชเปิงฮู้ด้วยอาก๋านดั่งนี้ มหาราชะจุ่งหื้อแปดกฎหมายแผ่นดิน หื้อเป๋นเขตเป๋นแดน ประมาณโยจนะแต่รอดจุกก้อม คือว่าเขตแผ่นดิน ปอยรอดแล้วจุ่งตั้งไว้ด้วยเกวียนเล่มนึ่ง กวมแผ่นดินนอนเกวียนก้อมนึ่ง หื้อตั้งอยู่ภายใน กวมเกวียนก้อมนึ่ง หื้อตั้งอยู่ภายนอกแดนอันนั้น ในทิศหนวันออกแล้วจุ่งไว้ยังม้าตั๋วนึ่ง หื้อยืนอยู่กวมแผ่นดินนั้นอันละ คือว่าหื้อตี๋นม้าสองตี๋นย่อมไปในแดน สองตี๋นย่อมไปนอกแดน ในทิศหนใต้แล้วจุ่งหื้อจายผู้นึ่ง ยืนอยู่กวมแดนอันนั้น คือว่าตี๋นก้อมนึ่งย่อมไปในแดน ตี๋นนึ่งย่อมนอกแดน ในทิศหนวันตกแล้วจุ่งแต่งไว้ยังถลายอันป้ำเป็งเต็มด้วยน้ำ ตั้งไว้เหนือแดนแผ่นดินเส้นเขตอันนั้น เปิงถลายนึ่งหื้อตั้งอยู่ภายในแดน เปิงถลายนึ่งอยู่นอก ในทิศหนเหนือเต๊อะ ว่าอั้น เมื่อนั้นแล พญาก็แต่งแป๋ง โดยนิยมเป๋นดังพระกล่าวนั้นจุประก๋านจะแล ติณณันทมหาเทพเจ้าก็เข้าจตุจัญญนามสปัตติ อันเป๋นปัตตะกรรม อันเป๋นปัตตะกังแห่งอภิญญา ออกจากจตุจัญญนแล้วก็เถิง ก็อธิษฐานว่าแผ่นดินอันมันในแคว้นแดนอันพญานาคตหมายนั้นจุ่งไหว แผ่นดินมีในนอกจุ่งอยู่เต๊อะ ว่าอั้น เมื่อนั้นพญาก็ผ่อเล็งไปในทิศหนวันออก ก็หันกงเกวียนอันอยู่ในแดนนั้นไหว อันนอกเขตแดนนั้นบ่ไหวแล พญาก็ผ่อเล็งไปในทิศหนใต้ หันยังตี๋นม้าสองตี๋นตั้งอยู่ภายในทิศหนเหนือ ก็หันน้ำในถลายเปิงนึ่งก็มีภายในเขตแดนอันนั้นไหว เปิงถลายอันมีภายนอกแดนนั้นบ่ไหวแล แผ่นดินอันภายนอกเขตแดนโยจนะนั้นบ่ไหวแล ตั้งอยู่เป๋นปกติแล ราชาปฏิหาริยา ติสวา พญาธรรมอโศกมหาราช ได้หันอิทธิฤทธิปาฏิหาริยมหาเถรเจ้าดังอั้น ก็คะเนงใจ๋ว่าพระมหาเถรเจ้าต๋นนี้ เป๋นอันประเสริฐยิ่งนักแต๊แล หากเตียงว่าจักตั้ง จักเสียยัง ตั้งเสียยังกำสลังสันติหติ ขาดเสียได้แก่เฮาจะแล หากเปื้อจักเลิกยกยอ พุทธศาสนาหื้อรุ่งเรืองงามเป๋นไปนั้นนักแต๊แล ว่าอั้นแล้ว พญาก็ถามปริศนาปัญหาเซิ่งมหาเถรเจ้าว่า ภันเต ข้าแด่เจ้ากู ข้าได้ใจ๊อำมาตย์คนนึ่งไปสู่มหาพระหันคาพระ ด้วยกำว่าต้านจุ่งระงับอธิกรณาอันภิกขุสังฆาตังหลายบ่กระตำสังฆกรรมเป๋นอันนึ่งอันเดียว กับกั๋นกับด้วยกั๋นเป๋นสองคณะอยู่สันนั้น จุ่งหื้อเป๋นสังฆคณะอันนึ่งอันเดียวเต๊อะ ว่าอั้น อำมาตย์คนนั้นไปแล้ว กับข้าพระตังหลายเสียมากหลายนั้น ปาปกรรมอันใดข้าพระนั้นจักได้แก่บุคคลาผู้ใดจา ว่าอั้น พระมหาเถรเจ้าถามว่า กิง ปัณณะเต จิตตะ อัตถิ ดูกรามหาราช อาจจะใส่ใจ๋แห่งมหาราชเจ้ามีสันใดจา มหาราชคะเนงใจ๋ว่าอำมาตย์ผู้ไปสู่มหาพระหานแล้ว จุ่งฆ่าพระเต๊อะ ว่าอั้นจะเลิรู้ว่าเป๋นสันใดจา พญา กล่าวว่า นะทิ ภันเต ข้าแห่งเจ้ากู จิตใจ๋แห่งข้าจักมักเปื้อหื้ออามาตย์ผู้นั้นไปฆ่าพระตังหลายเสียดังอั้น ก็บ่มีจะแล ข้าก็ใจ๊หื้อไปโดยกุศลอุบาย โดยอุสละ โดยกุศลได้ พระพญาพระมหาเถรเจ้ากล่าวพยากรณาว่า สัจเจ เห มหาราชา นัตถิ เอวะรูปัง ตุยหัง ปาปัง ดูกรามหาราช เทวาอาจจะใส่ใจ๋แห่งมหาราช อันมักหื้อข้าบ่มีดังอั้น ปาปกรรมอันข้านั้น ก็บ่ได้แก่มหาราชจะแล มหาเถรเจ้ากล่าวพยากรณาดังนี้แล้ว ก็กล่าวเป๋นตาลีการณาหื้อมันแก่กำอันนั้นว่า เมื่อพระพุทธเจ้า เมื่อพระพุทธเจ้ายังทรมานวันนั้น ก็ยังเตสนาแก่ภิกขุสังฆาตังหลาย ว่า เจตนาหัง ภิกขเว กัมมานิ วัมมามิ เจตายิตวา กัมมัง กโรติ กาเยนะ วาจา มนสา ดูกราภิกขุตังหลาย พระตถาคตะก็กล่าวกำสองประก๋าน อันเป๋นปาปกรรมและเป๋นอันเป๋นกุศลกรรม คือมี ก็มีเจตนา คือจิตใจ๋และปุคคละกระตำสองประก๋านนั้นได้กระตำโดยต๋นโดยปากโดยใจ๋ก็มีแล พระพุทธเจ้ายังเตสนาดังนี้แล พระมหาเถรเจ้ากล่าวดังนี้แล้ว จักไม่ใค่ จักมักใค่หื้อแจ้งเป๋นนิสสะตัสสะนะสะกะสี ดังอั้นก็น้อมเอายัง อตีตจาตกะมาเตสนาว่า อตีเต กิลมหาราชาธิปติ หิโล นามะ ตาปุสิยา ตะโก เม นิสินโน ปาหุ อากาสันติ จะ เน ปฏิจจกัมมะ พุทธติ ตัสสะมิง สังสะกังติ มโน ดูกรามหาราช ดังได้ยินมานี้ในกาละอันล่วงแล้ว ในกาละอันล่วงแล้วไปนั้น นับวันนั้นยังมีพรานผู้นึ่งเอาแล้ว ยังนกตั๋วนึ่งจื้อว่าทิปกะ มาใค่ขวงเลี้ยงไว้นม สอนหื้อฮู้ต๋ามภาษาแห่งนก เปื้อจะเป๋นนกตังก็เอาไปสู่ป่า ตังนก ตังเอานกตังหลาย เปื้อหื้อนกตั๋วนั้นฮ้องนกกระทา ฮ้องนกกระทาตังหลาย ฝูงมีดาฝูงอื่น ได้ยินเสียงนกตั๋วนั้นก็บินเข้ามา ได้ยินเสียงแห่งนกตั๋วนั้นฮ้อง ก็เข้ามาในข่ายแห่งพรานนกเอาได้ ก็ฆ่านกตังหลายฝูงนั้นมากิ๋นมาขายเลี้ยงจีวิตแล นกตังตั๋วนั้นก็หันเป๋นสันนั้นก็คะเนงใจ๋ว่านกตังหลาย อันเป๋นวงศาแห่งกูแห่งต๋น อาศัยเซิ่งเสียงแห่งกูก็ฮ้อง ก็บินมาเถิงอันวินาศฉิบหายต๋ายมากนัก บาปอันนกตังหลายต๋ายนั้น หากเตี้ยงว่าจักได้แก่กูอันฮ้องนี้จะแล ว่าอันลวดบ่ฮ้องแล เมื่อนั้นพรานนกก็เอาเหลียวไม้ไผ่อันเป๋นหนามตี๋นกตั๋วนั้นแล้ว จ๋ำหื้อฮ้อง นกตั๋วนั้นก็เจ็บมากนักก็ฮ้องแล นกตังหลายก็บินมา โดยเสียงแห่งนกตั๋วนั้นก็ได้เข้ามาในข่ายแห่งพรานนกก็ฆ่านกสันเดแล นกตังตั๋วนั้นก็คะเนงใจ๋ว่านกตังหลายก็บินมาต๋ายสันนี้ ก็เหตุได้ยินเสียงแห่งกูฮ้องแล เมื่อกูบ่ฮ้อง และพรานก็ตี๋กูจึงได้ฮ้องแล จิตใจ๋แห่งกูก็บ่มักใค่หื้อนกตังหลายมาต๋าย ดังอั้น ก็บ่มีแก่กูจะแล เมื่อนกตังหลายต๋ายเหตุเสียงแห่งกูฮ้อง ฉะนั้นความประกอบอันนกตังหลายต๋ายนั้น จักมีแก่กูอั้นจะลือ หรือว่าบ่ได้แก่กูอั้นจะ จักมีบุคคละผู้ใด มาตัดเสียกำสันติหานี้เสียแก่กูนี้อั้นจะ นกตังตั๋วนั้นก็นิ่งใจ๋ ดังนี้ใจ้ใจ้แล ในกาละนั้นนั้น หลวงโพธิสัตว์เจ้าแห่งเฮา บวชเป๋นติสะฤๅษีอยู่ในอาสรมบทในลาวป่าตี้นึ่ง พรานนกผู้นั้นได้นกตังหลายแล้วเอาใส่กระเช้าออกมา เปื้อจักมาสู่บ้านแห่งตน ก็มาเถิงอาสรมบทแห่งโพธิสัตว์เจ้าฤๅษีเจ้า พรานนกก็เข้าไปแว่ไว้ในอาสรมบทด้วยอั้นใจ้ใจ้ว่า จักขอกิ๋นน้ำก็ได้กิ๋นน้ำ แล้วก็โก๋งกระเช้านก ตั้งขวงนกไว้ตี้ใก้เจ้าฤๅษีแล นอนอยู่ข้างขวงอาสรมบท หลับไป นกตังตั๋วนั้นหันพรานนกหลับไปนั้นก็ถามปัญหา อันเป๋นสันติหาแก่ตนซึ่งเจ้าฤๅษี เมื่อนั้นโพธิสัตว์ฤๅษีถามนกตั๋วนกตังตั๋วนั้นว่า อัตถิปัณณาจิตตัง เม สันติหา นามะรูปะสาเนนะ จะ อาคันตา เอเต ปัณฑิตา กัณณา กัจฉันตุ วา หายันตุ วา ดูกรา นกกาตา จิตใจ๋แห่งต้าน คะนิงสันใด ต้านยังใส่ใจ๋ว่า คนตังหลายจุ่งมาฟังเสียงแห่งกูฮู้ ฮ้องนี้เต๊อะว่าอั้นก็ดี นกตังหลายมาแล้วจุ่งเข้ามาในข่ายแห่งพราน พรานก็จุ่งเอาเต๊อะว่าอั้นก็ดี ใจ๋แห่งต้านยังคะนิงเป๋นสันใดจาว่าอั้น นกกาตาตั๋วนั้นกล่าวว่า นัตถิ ภันเต ข้าแห่งเจ้ากู จิตใจ๋แห่งข้า จักคะนิงสันนั้นบ่มีจะแล ข้าบ่ฮ้องพรานก็ดี หื้อข้าฮ้องแล ข้าก็หันพรานฆ่านกตังหลาย ข้าก็ตกใจ๋กั๋ว แต่บาปอันพรานฆ่านกตังหลายนั้น บาปนั้นนั้นจักได้แก่ข้าอั้นจะลือ ข้าก็สลองขอเจ้ากูจุ่งตอดยังกำสลองสันติหาแห่งข้า หื้อข้าแจ้งแด่เต๊อะ โพธิสัตว์เจ้าฤๅษีกล่าวว่า สัจเจเต นัตถิจิตตัง นัตถิตุยหัง ปะปะเจนะ สันตะเม สันตะเมวะ หิกัมพุสสะติ เน เจตะยันตา เอวะมาติ มาทิจะกัมมะพุสสะติ ดูกรา นกกาตา ผิว่าใจ๋แห่งต้านมักใค่หื้อนกตังหลายต๋าย บ่มีดังอั้น กรรมอันเป๋นบาปก็บ่มีแก่ต้าน กรรมสองประก๋าน คือว่าปาปกรรม กุศลกรรม เตียนย่อมอาศัยเซิ่งจิตอันเดียวก็เกิดมีแล จิตใจ๋บ่กึ๊ดบ่คะนิง เปื้อกรรมสองประก๋านนั้นกระตำอันใดอันนึ่งดังอั้น บุคคละผู้นั้นก็ได้ผละวิบากแห่งกรรมอันนั้นแล จิตใจ๋บ่คงไว้ในอันนั้น อันบ่กระตำบาปดังลือแล้ว อันใดแก่บุคคละ อันมีใจ๋บริสุทธิ์นั้นจะ โพธิสัตว์เจ้าฤๅษีกล่าวแก่ยังกำสลองสันติหาแก่นกกาตาตั๋วนั้น ด้วยญาณผญาแห่งตน ด้วยได้ธรรมกำสอนแห่งพระพุทธเจ้าก็มีแล ติดติดโลนกกาตาตั๋วนั้นก็จมจื้นยินดีด้วยกับโพธิสัตว์เจ้าฤๅษีแล้วก็หายกำสลองสังกาสงสัยบ่ได้ก็มีแล เอกาเถโร ราชานาญา เปตวา พระมหาโมคคัลลาวิปุทธิสาเถรเจ้าวิจัจนาแก้ปัญหา อันเป๋นสันติหาแก่ผญาหื้อแจ้ง อันเป๋นเอกา เอกันทะปัญญากัลลานะ ดังอั้นหื้อผญา กรมสลอง ส่วนตี้ห้าบ่ด้อยแขวดปลดไหม้ ฮู้แจ้งเป๋นป่าปะกองแก่ต๋น ปัญญาผ่องเกิดจ๋อย จมจื้นยินดีมากนัก ก็อุปัฏฐากรักษาพระในสวนอุทยานตี้นอน เสี้ยง 7 วันแล้ว พระก็สัญญาแก่พญา หื้อพญาฮู้กาละอันควรแลราชา ส่วนพญาธรรมโศกมหาราชก็น้อมเอาพระมหาโมคคัลลีปุตติสสะเถรเจ้าเมือสู่อโศการามมหาวิหารแล้ว ก็หื้อเป่าภิกขุสังฆาเจ้าตังหลายมวลมากมาพร้อมผะสุมจุมนุมกั๋นแล้ว ก็หื้อแวดวังโดยผ้าก๊องแล้ว ส่วนต๋นพญาก็นั่งในผ้าก๊องแล ก็หาพระสังฆาตังหลายฝูงอันมีลัทธิของปฏิบัติอันเดียวโดยดังอั้น ของปฏิบัติอันเดียวดังกั๋น ฝูงเป๋นจุมเดียวจุมกั๋นแล ผาแลจุมแล ในตี้ใก้ผ้าก๊องป้อยห้าจุม อัญญทิฏฐิ มิจฉาทิฏฐินั้นมาแล จุมแลจุมกั๋นแล พญาก็ถามว่า ติสสะ สัมมาสัมพุทโธ พระพุทธเจ้าต๋นตลอดฮู้ เญยธรรมตังมวลโดยอันโดยดีดังอั้น มีวาทะกำสอนดังลือ พระตังหลายป้อยปฏิบัติดังลือ อันใดเป๋นกองปฏิบัติแห่งตังหลายอันจา ว่าอั้นเมื่อนั้นจุมอันถือสัสสตวาตี้นั้นก็กล่าววาทะแห่งต๋นว่า สัสสตวา ตวาทิฏฐิ มหาราช ดูกรามหาราช สมณะภิกขุตังหลาย ฝูงนี้ก็บ่ปฏิบัติต๋ามธรรมกำสอนแห่งพระพุทธเจ้า ว่าสัสสวาทิ โลกตังมวลนี้เป๋นอันมั่นอันเตี้ยง บ่ฮู้บินฮู้แผ่แล ว่าอั้นจุมนึ่งก็มากล่าวว่าโลกอันนี้ลางพ่องบ่เตี้ยง และเหตุเขาเข้าใจ๋ว่าเป๋นมวล เป๋นมวลมวลโดยอิสริยสัมปตินั้น ก็มั่นเตี้ยงแล ฝูงอันหาอิสริยสัมปติบ่ได้ ตุ๊กข์ไร้เข็ญใจ๋นั้นบ่มั่นบ่เตี้ยงจะแล จุมนึ่งก็กล่าวว่าโลกอันนี้ อนันตติณฑกะ เข้าใจ๋ว่าตี้นั้นกฎหมายเป๋นเขตเป๋นแดนนั้น ฮู้ตี้สุดตี้เมียน อันกฎหมายเป๋นเขตเป๋นแดนนั้น บ่ฮู้ตี้สุดตี้เมียน ว่าอั้นจุมนึ่งกล่าวว่า อมราทิเขปินะ โลกอันนี้บ่ฮู้ต๋าย ว่าบ่ใค่ต๋ายแล จุมนึ่งกล่าวว่า อทิตตา อทิตตาสมณปัณณกะ โลกนี้หากเกิดมีต๋ามอันมักใค่เกิดตี้ใด ก็เกิดมีต๋ามอันมักแล จุมนึ่งก็มากล่าวว่า สัญ ญิวตา สัญญิวตา โลกนี้ประกอบโดยสัญญา สัญญามากนัก ใค่สุขก็สุขต๋ามสัญญาแล จุมนึ่งก็มากล่าวว่า อสัญญาวตา โลกอันนี้หากสุขก็บ่ได้ ฝูงมีสุขก็บ่มี ฝูงมีตุ๊กข์ก็หากมีแล ว่าอั้นจุมนึ่งก็มากล่าวว่า เยวะสัญญิยาสุขาวา โลกอันนี้ฝูงได้เถิงสุขก็บ่มี ฝูงได้เถิงตุ๊กข์ก็บ่มีแล ว่าอั้นจุมนึ่งก็มากล่าวว่า สัจเจวตา โลกอันนี้กันว่าต๋ายก็หากขาดเสียแล ว่าอั้นจุมนึ่งก็กล่าวว่า ทิฏฐปปะธรรมนิพพานวตา โลกนี้เกิดในภาวะอันนี้โดยอันใด บริโภคกามคุณตี้ต๋ามใจ๋มักนั้นได้จื้อว่าเถิงนิพพานสุขแล ว่าอั้นเมื่อนั้นสมณะมิจฉาทิฏฐิฝูงนั้นหากกล่าวต๋ามลัทธิของปฏิบัติแห่งเขาดังอั้น ส่วนพญาโสกมหาราชะแปดกฎหมายฮู้โดยปัญญาแห่งต๋น ผญาแห่งต๋นว่า สมณะมิจฉาทิฏฐิตังหลายฝูงนี้ หาศีลหาธรรมบ่ได้ เขาก็บวช เขาเอาประวัติต๋นเขาว่า เป๋นสนมว่าด้วยนุ่งผ้าย้อมผ้าบ่ได้ ด้วยแต๊เขาหากเป๋นมิจฉาทิฏฐิ ปฏิบัตินองพุทธศาสนาได้ว่าอั้นแล้ว ก็คือเอาผ้าขาวเครื่องบริโภค อันคนคฤหัสถ์มาหื้อแก่เขา สิกเสียอย่าหื้อเขาอยู่ ควรเก่าพุทธศาสนาอันก็มีแล มิจฉาทิฏฐิบุคคลาตังหลายฝูงนั้นก็บ่กึ๊ด ก็กึ๊ดว่าพราหมณ์ตังหลาย 60,000 คนนั้นเอาสิกมาเป๋นพราหมณ์ดังเก่าแล อัฏฐะ เย ภิกขุ ปะโก สะเปตวา ในกาละเมื่อสมณะมิจฉาทิฏฐิตังหลายแลสิกเสียแล้วดังอั้น พญาก็หายังเจ้าภิกขุตังหลาย ผู้เป๋นลูกศิษย์พระพุทธเจ้า อันปฏิบัติในพุทธศาสนานั้นมาแล้ว ก็ถามว่า กิง วัตถะสะ ภันเต กิง วัตถะสะ ภันเต สัมมาสัมพุทโธ แห่งเจ้าผู้พระพุทธเจ้าต๋นตลอดโลก ยังอริยธรรมตังมวลเป๋นแบ่งเป๋นสาม คือว่าปิฎกะตังสาม คือสุตตันตปิฎกะ วินยปิฎกะ สุตตันตปิฎกะ สำแดงอดีตภาวะจาติและปัจจุบันนะ ป้อยเป๋นนิยานิยานินิกายสามประก๋าน และเป๋นสิกขานิ เป๋นสิกขา คืออธิศีลสิกขา อธิจิตตสิกขา มีโอวาทะกำสอนแก่เจ้าผู้ตังหลาย มีโดยประก๋านดังลือจาว่า อันเจ้าภิกขุตังหลายกล่าวว่า วิจาสัจ วิจาสัจจาจาติมหาราชา ดูกรามหาราช พระพุทธเจ้าอันเป๋นครูแห่งเฮาตังหลายนี้ มีวัตถุปกติอันแจกอันแบ่งธรรมตังมวล โดยอันกล่าวมากนักแล คือว่าพุทธศาสนามีสามประก๋าน คือปริยัติศาสนา ปฏิบัติศาสนา ปฏิเวคศาสนาแล ปริยัติและกาละ ธรรมเทศนามหาอุปคุต ผูกถ้วนสี่ก็มีโดยประก๋านดังกล่าวมานี้แล เต นิฏฐิตัง กิริยา ก็บังคมสมเร็จเสด็จ มายัง สาธุการัง กะโรมาเส สาธุ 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 พระธรรมเทศนา พระมหาอุปคุต ผูกถ้วนสี่ เทศนาจบลงไป โดยหลวงพ่อเบญจมินทร์ จิรธัมโม วัดพระธาตุเจ้าสี่จอมตอง เดี๋ยวก็นิมนต์หลวงพ่อได้สรุปหื้อศรัทธาฟังเล่าตั้งแต่ผูกต้นมา ต๋ามตี้จ๋ำได้ หัดแปลกั๋นเนาะ แหมน้อยไปเป๋นตุ๊หลวงวัดใดวัดนึ่งมา ได้สอนศรัทธาได้ บอกศรัทธาไป ญาติโยมตี้จะประเคนก็มาเลย ภาษาหน้ามันหนังทองจะบวชกั๋น ได้ เอาเกณฑ์ก่อนเลย เกณฑ์แล้วก่อนเลย เอาพวกนิวัตรแม่เมืองคำมาครับ นิวัตรเมืองคำ อ๋อ นี่เอื้องคำ แจ้งซอ มีหมา นิวัตรและเอื้องคำ นิวัตร ธวัชชัย นั่นคนบุรี บุรี ธวัชชัย กัญญา เปิ้นมาฮับวันนั้นล่ะ ใผประเคนแตน ปรึกษาประเคนแตนนะ มาก่อน แตนขออนุญาตแตนตั๋วเนอะ อ้าว อนุโมทนาด้วยกั๋นนะ มาฮับวันนั้นแล้ว เอื้องคำ อ้าว อุปคุตก็ค้างหกผูก บ่าเดี่ยวผูกสี่จบแล้ว ค้างหก เออ แกเปิดไฟหน่อย แจ้งหน่อย เนี่ย มืดทึบเกินอ่ะ เอาพัดนะครับ เอา หมู่ตี้อยู่ศาลาสามัคคีธรรม น้องลูก ผมให้นกมือขึ้นเน้อ เปื้อเราประเคน ขอความนอบน้อมของเกล้ากระผมมีกับสานุปิมปาพุทธเจ้า ทักขิณโมลีข้าเจ้าศรีจอมตอง พร้อมโดยยังความเคารพนับถือและนึกถึงคุณหลวงปู่พระพรหมมงคล พร้อมตังไหว้สาท่านพระครูพุทธศาสตร์สุประดิษฐ์ ผู้เป๋นผู้ดำเนินในก๋านฮักษาจารีตประเพณีเตสน์ธรรมล้านนา โดยวัดเฮานี้ ปี๋นี้เตสน์ตั๋วเมือง ตั๋วล้านนา ตุ๊เจ้าต๋นใดก็มีความสามารถก็จะได้เตสน์ ถ้าบ่มีความสามารถอ่านธรรมล้านนาได้ ก็บ่ค่อยมีโอกาส ธรรมพวกนี้มันเป๋นต๋ำนานอุปคุต ตี้พระครูเตสน์ผูกก่อนนั้น สรุปแล้วมันจะมีว่า มันมีสองคณะ คือพราหมณ์มันมาบวช แล้วก็มันบ่ได้บวช มันบ่ได้มีอุปัชฌาย์ อุปัชฌาย์แล้วก็ มันก็แต่งตั๋วเป๋นตุ๊เจ้า แล้วก็พญาอโศกก็ เปิ้นก็มีความฮ้อนใจ๋ แล้วก็สรุปแล้วน้องเปิ้นไปบวชแหม น้องเปิ้นไปบวช ติสสะเถรเจ้านะไปบวช แล้วก็เวลาทำสังฆกรรม ตุ๊เจ้าสองฝ่ายนี้บ่ร่วมสังฆกรรมกับอัญญทิฏฐิ แล้วก็พญาอโศกก็บ่ม่วนใจ๋ แล้วก็ใค่หื้อมันอยู่ในอันนี้กะ จารีตคือมีหยังตวยกั๋นนี่กะ แล้วเปิ้นบ่ฮู้ แล้วตุ๊เจ้าตี้เปิ้นบ่เข้านะ เวลาน้องเปิ้นไปบวชก็บ่เข้า บ่เข้ากับอัญญทิฏฐิ แล้วเปิ้นก็ใจ๊อามาตย์ไปบอกคือตุ๊เจ้านี้ว่า หื้อเข้ากั๋นเป๋นอันนึ่งอันเดียว ในธรรมมันว่าอั้น แล้วก็ติสสะเถรน้องของเปิ้นตี้ไปบวชนั้นก็บ่เข้า ขัดขืน แล้วอามาตย์ก็ว่า เอ๊ะ ข้าตุ๊เจ้ามาหลายแล้วนะ แล้วก็ตุ๊เจ้าต๋นนี้ซ้ำเป๋นน้องเปิ้น ก็บ่ฆ่าเตื้อ จะไปฟังตังอาชญาหรือว่าจะใด แล้วก็มาอู้มาถามกับพญาอโศก พญาอโศกก็บ่ม่วนใจ๋แล้ว สะดุ้งตกใจ๋กั๋ว ถามพระตังหลายว่า มันจะเป๋นบาปแก่ข้าก่อจา ตี้ว่าได้เอาใจ๊อามาตย์ไป แล้วอามาตย์นี่ก็เปิ้นใจ๊ไปก็ บ่าตอนสองเตื้อหันว่าฮ้อนก็ ข้าเอา ข้าเอา ก็บ่ถามต้อยถามเหนียว แล้วก็ตกมาเถิงน้องเปิ้นเนี่ยก็สะดุ้งน้อย ก็เลยมาถาม แล้วพญาสุกก็ก๋องขาจ๋อย สันติหะ คือบ่ม่วนจ๋อยหรอก ม่วนจ๋อย ก็ไปหาหื้อเสนาอำมาตย์ หรือว่าสังฆเจ้าตังหลายเนี่ยไปหา ว่าผู้ใดตี้จะมาตัดสิน หื้ออันนี้ ถามตุ๊เจ้าตังหลาย ตังพ่องก็ว่า เป๋นแต่เจ้า เป๋นแต่พญาเนาะ จ๋อยบ่ปอย ตังพ่องก็ว่า บาปก็จะตกพญาเนาะ ตังพ่องก็ว่าบ่จ๋อย บาปก็จะตก ก็เป๋นตี้ตัดสินบ่ได้ เปิ้นก็จ๋อยไปหา แล้วถามว่ามีใผตี้จะมาตัดสินหื้อ เปิ้นจะเจื้อ เขาก็ว่ามีอุปาลีเถรเจ้าอยู่ในป่าปู๊นก๋อย อยู่ในสกุลแม่น้ำโขงปู๊นน่ะ น้ำโขงในธรรมะ แล้วก็หื้อเสนาอำมาตย์ หื้อตุ๊เจ้าตังหลายไปหา ไปบอกว่าพญาหื้อมา แล้วก็ไป จะว่านิมนต์ก็บอกว่าพญาหื้อมา แล้วก็พระติสสะเถรเจ้าเปิ้นก็ดอกอยู่ เปิ้นบอกว่าจะได้ จะมาก็บอกว่า บ่มาก็บอกว่า แล้วก็บอกว่าเปิ้นบ่มา ปิ๊กไปเลย ถ้วนสองถ้วนสาม เจ้นว่าถ้อยคำตี้เป๋นกัปปิยะโวหาร ต้องขอ ต้องอาราธนา หรือว่าจะอั้นจะอี้ก่อน หื้อเป๋นกำม่วน หรือว่าอี้เต๊อะ แล้วก็จะไปขู่ แล้วก็ไปอู้ คล้ายๆ ว่าพญาจ๋อยหื้อไปหา เนี่ย มันก็เปิ้นก็บ่มา เพราะว่าเปิ้นเป๋นตุ๊เจ้า อย่างเฮาเนี่ย อย่างเฮามาตึงวันเนี่ย ถ้าว่าตุ๊เจ้าเตียวบ่ฮ้อนเอิ้น ตุ๊ประเภทเรา เนี่ย มันก็บ่เปิง ถ้าว่า เออ ขอนิมนต์อันนี้ก็เด้อ นี่ยังเห็นน้อย ฮ้องตุ๊ว่า ตุ๊ ตุ๊ อันนี้ก็เด้อ เนี่ย มันก็บ่เปิงนะครับ ตุ๊ อันมหาเถรนั้นเปิ้นก็บ่มา แต่กำลุนนี่เป๋นกำตี้ม่วน เป๋นกัปปิยะโวหาร เปิ้นก็มา เปิ้นก็มาแล้วก็ ต๋อนเปิ้นจะมาเนาะ พญาธรรมอโศกก็ว่าเอายวดยาน เอายวดยานสีวิกายคำไปฮอบจา มันก็บ่เปิงกับตุ๊เจ้า เปิ้นบ่นก เปิ้นบ่นั่ง นั่งมันนั่งคำนี่ก็ใค่นั่ง เพราะว่ามันผิดวินัยเนาะ เสร็จแล้วเปิ้นก็ว่าเอาแป๋งเฮือปวงเฮือแปไปฮอบไปต้อน มีอาสนะนอกมาเนี่ย แล้วก็หื้อสองฝ่าย นั้นก็มีโยยานทหาร แล้วก็เอาเปิ้นล่องเฮือมา ต๋อนล่องเฮือมาแถม ก่อนจะขึ้นต้า ขึ้นต้าพญาก็ลงไปฮอบไปต้อน พญาก็ยื่นมือไป ตุ๊เจ้าต๋นนั้น พระติสสะเอามือมาหยุบก๋ำมือพญา ทหารก็จะถอดดาบออกมา ว่าอันประเวณีเปิ้นน่ะว่าพญาเนี่ย คนใดจะหยุบถือหยุบมือนี่บ่ได้ ถ้าทหารมีฮ้อนแวด มันหวังว่าเขาจะเยียะหื้อพญาเนี่ยกะ มันก็ถอดดาบ แล้วพญาก็เข้าใจ๋บึ้งว่า เอ๊ะ ถ้าบอกว่าบ่ห้ามก็บ่ได้ จะฆ่าพระต๋นนี้ทำไม อันเนี้ยมันเป๋นอย่างอี้ แล้วก็ถามปัญหา ผู้รวดรอบนอก รวดรอบ ถามปัญหา พระติสสะเถรเปิ้นก็แก้ปัญหาหื้อ แล้วเปิ้นก็ยกนิยานิกะมาเรื่องนกกระทาตี้เขาเอามาเลี้ยงเป๋นนกต้องนะ นกตั๋วนั้นก็กึ๊ดในใจ๋ว่ากูเป๋นนกต้องเนี่ย ต้องเอาไปต้องแล้วก็ฮ้องเวลาขันเนี่ย นกก็เข้ามาเป๋นหมู่เป๋นจุมมาต๋ายหมด มาหื้อพรานนะ เอาใส่กระเช้าไปขายไปฆ่าหมด แล้วมันก็อี้คะลิงใจ๋ว่า เอ๊ะ จะเป๋นบาปแก่ข้าพเจ้า ทีนี้ก็ พรานนั้นน่ะ มันมาแว่ตี้ มันมาขอกิ๋นน้ำตี้พระฤๅษีโพธิสัตว์ อยู่ในก๋างอารามป่าไม้ มันมาขอกิ๋นน้ำ มันมาแว่หั้นกำกั๋นลวดนอน นอนหลับไป นกตั๋วนี้ก็ถามพระฤๅษีว่า มันจะเป๋นกรรมกับข้าพเจ้า พระฤๅษีก็แก้ปัญหาหื้อมันว่าบ่เป๋น เนี่ยใจ๋เฮามีความตั้งใจ๋ว่าเฮาบ่มีใจ๋ได้ฆ่า เฮาเป๋นนกต้องเป๋นบ่ได้ ถ้าเฮาบ่ขัน เปิ้นก็เอาไม้แส้มาเฆี่ยนมาตี๋ มันมาค้อมมาเข หื้อฮ้อง หื้อขัน เนี่ย เสร็จแล้วนกนั้นก็มีใจ๋จมจื้นยินดี เหมือนพญาโสกาธรรมมิกราชเนี่ย มันก็มีใจ๋จมจื้นยินดี เพราะว่าเปิ้นบ่เป๋นบาปหรอก เพราะว่าอามาตย์ผู้นั้น มันบ่ฮู้เรื่องฮู้ราว ก็เอาไปฆ่าพระสังฆะผู้นั้นตี้ต๋ายไปจ๋ำนวนนัก เสร็จแล้วก็เปิ้นก็มาพระสงฆ์จุมนุมกั๋น ก็ขอนิมนต์ พระมหาเถรอุปลีนะ มาในมหาวิหารเปิ้น จื้อว่าอโศการาม เสร็จแล้วก็มาป๋อนมาแบ่ง สิทธิ์หมู่อัญญาทิฏฐิหมู่นั้น เปื้อนุ่งผ้าขาว แล้วก็พระสงฆ์จุ่มนมกั๋นตึงสังฆะตังหลาย มาอู้เรื่องธรรมอย่างตะกี้นะ พระวินัยบัญญัตินะ มีสังฆองสุตตันตปิฎกะ แล้วก็มาอู้เรื่องตี้ตุ๊เจ้าตังหลายเนี่ยจะมีปฏิบัติ ปริยัติ ปฏิบัติ ปฏิเวธ มีสามอันตี้เฮาอยู่ตวยกั๋นมาเนี่ย อย่างวัดเฮาเนี่ย ปฏิบัติก็มี ปฏิเวธก็มี ปริยัติก็มี มีพร้อมเถิงวัดเฮานี่ เพราะฉะนั้นธรรมผูกนี้มันก็มาตึกแค่ตี้นี่ เอา มันมีหั้นกองตี้มหาเถรเนี่ย ข้ามไปตะกี้ แสดงปาฏิหาริย์ เพราะว่าพญาน่ะยังมีความสะล่องสังก๋านอยู่ บ่ใค่เจื้อ ใค่หัน ใค่หันอิทธิฤทธีของมหาเถรต๋นนั้น ตี้เปิ้นขอว่า มันขอว่าหื้อแผ่นดินไหวนะ แล้วก็มหาเถรก็ถามว่าจะหื้อไหวจาใด ไหวตางนี้ ไหวตางนั้น เปิ้นก็ยกตั๋วอย่าง หื้อไหวแดนนั้น ติสานั้น ติสานี้บ่หื้อไหวก็ได้ ติสานั้นจะหื้อไหวก็ได้ หื้อเอาม้ามาตั๋วนึ่งสองตี๋นนั้น ย่อมแคมนั้น สองตี๋นย่อมนะ ย่อมเขตนี้ อ้าว แล้วอะหยังจะมันยังน้อยขึ้น กะละมังตะไหลตะไหล ใส่น้ำ เอาไว้ผากนึ่ง อันนึ่งเอาไว้ผากนึ่ง ก้อยว่ามันจะไหวว่าบ่ไหว เปิ้นแสดงเตจฤทธีของเปิ้น เจ้นนะ พญาอโศกะธรรมนะ เจ้นจะเจื้อว่าพระติสสะมหาเถรนี้มีอิทธิฤทธี เปิ้นเข้าจตุตญาณ ญาณ คือมีอิทธิฤทธี เพราะฉะนั้นธรรมผูกนี้ก็มาตึกตี้ว่าปริยัติ ปฏิบัติ ปฏิเวธ ตึกนี้ก่อน ต่อไปผูกหน้า ศรัทธาเฮาก็ตั้งใจ๋ฟังแถม ตั้งใจ๋ฟังดีๆ ก่อนนะ มันธรรมบ่าเก่านี่ มันเข้าใจ๋ยาก ยากหน้อย นั้นก็เตรียมตั๋วหยาดน้ำก่อนเด้อ บุญใดกุศลใด ตี้สมณะศรัทธา หมายมีไหว้สาต้านพระครูปุริสาสุบัณฑิต ตี้เป๋นประธานในวันนี้ พร้อมโดยคณะศรัทธา ผู้เฒ่าผู้แก่ ตึงญิงตึงจาย มีโดยประก๋านฉันใด ต้านเจ้าภาพก็ดี ตี้บ่ได้เป๋นเจ้าภาพก็ดี ตี้ได้มาฟังธรรมก็ดี ก็ขอ กุศลบุญตี้ต้านตังหลายได้กระทำในทีฆากาละวันนี้ จุ่งเป๋นพลวปัจจัย ก้ำจูตั๋วต๋น หื้อได้ไปปบศาสนาพระอริยเมตไตรต๋นจะมาภายหน้า ตั้งแต่นี้ไปก็ขอหื้ออยู่จุ่มเนื้อจ๋ำเริญใจ๋ หื้อได้อยู่ดีมีสุข ประกอบด้วยจุกปี๋ จุกเดือน จุกวัน จุกยาม อายุปี๋ อายุเดือน อายุวัน อายุยามไปเจยๆ หื้อได้อยู่ก้ำจูวรพุทธศาสนาองค์คำพระพุทธเจ้า หื้อยืนยาวไปเสี้ยงนาทีตี้ก๋านนานนักจุ่งจักมี ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 จับเด็กเลย จับเด็กเนาะ อ้าว ขะโยมเก็บครัว ดอกไม้ ดอกไม้